ᱞᱮᱜᱟᱭᱮᱢ᱾ ᱜᱩᱰ ᱟᱯᱷᱴᱟᱨᱱᱩᱱ ᱜᱟᱛᱮ ᱠᱚ᱾ ᱜᱟᱛᱮ ᱠᱚ, ᱫᱮᱞᱟ ᱡᱚᱲᱟᱜ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱱᱚᱛᱮ ᱥᱚᱫᱚᱨᱚᱜ ᱢᱮ᱾ ᱤᱧᱟᱹᱜ ᱠᱚ ᱰᱮᱱᱮᱥ ᱠᱟᱜ ᱛᱮ ᱫᱟᱱᱟᱝᱚᱜ ᱠᱟᱱᱟᱭ᱾ ᱚᱱᱛᱮ ᱢᱟ᱾ ᱰᱮᱱᱮᱥ ᱠᱟᱜ ᱛᱮ ᱞᱟᱡᱟᱜ ᱠᱟᱱᱟᱭ᱾ ᱠᱩᱭᱞᱤ, ᱟᱲᱟᱜ ᱠᱚ ᱥᱤᱫ ᱛᱟᱞᱟᱝ ᱢᱮ ᱢᱟ ᱚᱱᱟ ᱠᱚᱨᱮ ᱫᱚ᱾ ᱢᱟ, ᱪᱤᱛ ᱢᱮ᱾ ᱟᱲᱟᱜ ᱥᱤᱫ ᱢᱮ ᱟᱨ ᱵᱚᱱ ᱵᱷᱟᱹᱡᱤᱭᱟ, ᱦᱮᱸ? ᱛᱟᱦᱞᱮ ᱪᱤᱠᱟᱹᱭᱟᱵᱚᱱ? ᱦᱮᱸ? ᱟᱢᱜᱮ ᱟᱲᱟᱜ ᱪᱤᱫ ᱟᱹᱧ ᱢᱮ, ᱵᱷᱟᱹᱡᱤᱭᱟᱵᱚᱱ, ᱟᱫᱚ ᱦᱟᱺᱰᱤ ᱪᱟᱞᱟᱭᱟᱵᱚᱱ᱾ ᱦᱮᱸ᱾ ᱟᱫᱚ ᱰᱷᱟᱝ ᱰᱷᱩᱝ ᱠᱟᱛᱮ ᱩᱴᱤ ᱜᱟᱪᱷᱟᱣ ᱢᱮ, ᱦᱮᱸ? ᱵᱟᱝ? ᱦᱮᱸ? ᱦᱟᱺᱰᱤ ᱠᱚ ᱪᱟᱞᱟᱭ ᱛᱟᱵᱚᱱ ᱢᱮ᱾ ᱦᱮᱸ? ᱵᱟᱝᱜᱮ ᱟᱵᱟᱨ᱾ ᱦᱮᱸ? ᱩᱱᱠᱩ ᱵᱟᱠᱚ ᱟᱹᱜᱩ ᱟᱠᱟᱫ᱾ ᱩᱱᱟᱹᱜ ᱱᱟᱠᱚ ᱟᱲᱟᱜ ᱪᱷᱤᱛ ᱢᱮ ᱢᱟ᱾ ᱪᱮᱫ ᱠᱚᱪᱚᱢ ᱥᱟᱵ ᱟᱠᱟᱫᱟ? ᱴᱷᱩᱝᱜᱤ ᱜᱮᱭᱟ᱾ ᱚᱱᱟᱴᱟᱜ ᱠᱩᱯᱤ ᱨᱮ ᱯᱮᱭᱟ ᱡᱚ ᱠᱟᱱᱟ, ᱧᱮᱞ ᱢᱮ ᱛᱚ, ᱦᱟᱱᱮ ᱦᱟᱱᱟᱴᱟᱜ ᱨᱮ ᱯᱮᱭᱟ᱾ ᱩᱱᱠᱩᱣᱟᱜ ᱦᱚᱸᱛᱚ ᱢᱤᱫ ᱫᱷᱟᱣ ᱦᱟᱱᱮ ᱤᱭᱟᱹ ᱛᱟᱠᱚ ᱵᱟᱹᱧ ᱠᱮᱢᱮᱨᱟ ᱞᱮᱫᱟ ᱩᱱ ᱥᱚᱢᱚᱭ ᱦᱚᱸ᱾ ᱪᱩᱨᱩ ᱛᱟᱠᱚ ᱵᱟᱝ? ᱱᱚᱣᱟᱴᱟᱜ ᱨᱮᱦᱚᱸ ᱯᱮᱭᱟ ᱡᱚ ᱠᱟᱱᱟ᱾ ᱢᱤᱫᱴᱟᱝ ᱤᱭᱟᱹ ᱜᱮ ᱯᱮᱭᱟ ᱡᱟᱢᱯᱮᱲ ᱠᱟᱱᱟ᱾ ᱯᱮᱭᱟ ᱡᱷᱟᱢᱯᱮᱲ ᱟᱠᱟᱱᱟ, ᱯᱮᱭᱟ᱾ ᱦᱮᱸ? ᱪᱮᱫ ᱵᱟᱝ ᱫᱩᱲᱩᱵ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ? ᱪᱮᱫ ᱠᱚᱪᱚ ᱞᱟᱹᱭ ᱫᱟᱢ, ᱵᱟᱝ ᱫᱩᱲᱩᱵ ᱫᱟᱲᱮᱭᱟᱜ ᱥᱮ ᱪᱮᱫ ᱠᱚᱢ ᱞᱟᱹᱭ ᱫᱟ? ᱟᱞᱚᱢ ᱫᱮᱡ ᱡᱩᱛᱩᱜ, ᱡᱷᱤᱢᱟᱹᱭ ᱟᱹᱜᱩ ᱠᱟᱫᱟ ᱡᱩᱛᱩᱜ᱾ ᱦᱟᱹᱱᱤ ᱡᱷᱤᱢᱟᱹᱭ ᱦᱚᱦᱚᱭ ᱛᱟᱞᱮ ᱢᱮ ᱫᱚ᱾ ᱫᱚ ᱪᱮᱫ ᱦᱚᱦᱚᱭ ᱢᱮ ᱫᱚ? ᱥᱟᱵ ᱟᱹᱜᱩᱭᱮᱢ ᱫᱚ, ᱦᱚᱸᱜᱼᱚ ᱱᱟ ᱵᱟᱵᱮᱨ ᱛᱮ ᱛᱚᱞ ᱟᱹᱜᱩᱭᱮᱢ ᱫᱚ᱾ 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 ᱵᱟᱵᱮᱨ ᱛᱮ ᱛᱚᱞ ᱟᱹᱜᱩᱭᱮᱢ ᱫᱚ᱾ ᱢᱮᱛᱟᱭ ᱢᱮ, "ᱦᱤᱡᱩᱜ, ᱦᱤᱡᱩᱜ᱾" ᱫᱚ᱾ ᱛᱚᱞ᱾ ᱫᱚ ᱪᱟᱜ ᱢᱮ᱾ ᱵᱟᱢ ᱦᱤᱡᱩᱜ ᱠᱷᱟᱱ ᱫᱚ᱾ ᱪᱟᱜ ᱢᱮ᱾ ᱧᱩᱛᱟᱹᱛ ᱫᱷᱟᱨᱟ ᱧᱚᱜ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ ᱥᱮ ᱪᱮᱫ? ᱧᱩᱛᱟᱹᱛ ᱧᱚᱜ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱛᱤᱱᱟᱹᱜ ᱯᱚᱨᱤᱥᱠᱟᱨ ᱧᱚᱜ ᱱᱤᱛᱚᱜ ᱛᱟᱨᱟᱥᱤᱧ ᱧᱚᱜ ᱠᱟᱱᱟ᱾ ᱛᱟᱨᱟᱥᱤᱧ ᱫᱚ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱧᱮᱞᱚᱜᱼᱟ᱾ ᱜᱩᱰ ᱢᱚᱨᱱᱤᱝ, ᱜᱩᱰ ᱟᱯᱷᱴᱟᱨᱱᱩᱱ ᱜᱟᱛᱮ ᱠᱚ, ᱫᱮᱞᱟ ᱟᱫᱚ ᱡᱚᱭᱮᱱ ᱛᱟᱵᱚᱱ ᱯᱮ ᱢᱤᱫᱴᱟᱝ ᱢᱤᱫᱴᱟᱝ᱾ 2 ᱢᱤᱱᱤᱴ ᱦᱩᱭᱱᱟ᱾ ᱳᱦᱳ ᱦᱳ᱾ ᱚᱱᱟ ᱠᱚ ᱡᱚᱲᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ᱾ ᱦᱮᱸ, ᱟᱹᱣᱨᱤ ᱠᱚ ᱠᱟᱹᱢᱤ ᱨᱮᱠᱚ ᱵᱮᱥᱛᱚ ᱟᱠᱟᱱᱟ ᱱᱤᱛᱚᱜ᱾ ᱱᱮᱛᱟᱨ ᱫᱚ ᱞᱟᱦᱟ ᱞᱮᱠᱟ ᱫᱚ ᱠᱷᱩᱵ ᱮᱠᱴᱟ ᱵᱟᱠᱚ ᱡᱚᱲᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱠᱟ ᱞᱮᱠᱟ ᱪᱚ ᱵᱟᱝ, ᱡᱚᱲᱟᱣ ᱠᱟᱱᱟ ᱦᱟᱯᱮ᱾ ᱵᱟᱠᱚ ᱤᱭᱟᱹᱭᱮᱫᱟ, ᱢᱟᱱᱮ ᱪᱮᱫ ᱠᱚ ᱞᱟᱹᱭᱟ, ᱵᱟᱠᱚ ᱢᱮᱥᱤᱱ ᱧᱮᱞ ᱮᱫᱟ᱾ ᱵᱟᱝ, ᱵᱟᱝ, ᱢᱮᱥᱤᱱ ᱜᱮ ᱵᱟᱭ ᱪᱷᱩᱲᱭᱟᱹᱣ ᱮᱫᱟ᱾ ᱞᱟᱦᱟ ᱞᱮᱠᱟ ᱡᱮᱢᱚᱱ ᱪᱷᱩᱲᱭᱟᱹᱣ ᱠᱮᱭᱟ, ᱚᱱᱠᱟ ᱜᱮ ᱵᱟᱭ ᱪᱷᱩᱲᱭᱟᱹᱣ ᱮᱫᱟ᱾ ᱠᱟᱹᱴᱤᱡ ᱥᱞᱳ ᱠᱟᱫᱟᱭ᱾ ᱯᱳᱭᱞᱳ ᱫᱚ ᱡᱮᱢᱚᱱ ᱞᱟᱲᱟ ᱥᱟᱶᱛᱮ ᱠᱚᱛᱮᱠ ᱜᱩᱞᱟᱹ ᱦᱚᱲ ᱠᱚ ᱡᱚᱲᱟᱣ ᱠᱚᱜᱼᱟ ᱠᱚ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱚᱱᱠᱟ ᱫᱚ ᱵᱟᱝ ᱠᱚ ᱡᱚᱲᱟᱜ ᱠᱟᱱᱟ᱾ ᱪᱮᱫ ᱪᱚ ᱥᱞᱳ ᱢᱟᱨᱟᱣ ᱠᱟᱱᱟ᱾ ᱚᱠᱚᱭ ᱪᱚ ᱞᱟᱭᱤᱠ ᱦᱚᱴᱚ ᱠᱟᱛᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱪᱚ ᱞᱟᱭᱤᱠ ᱵᱟᱹᱱᱩᱜ᱾ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ ᱚᱯᱷᱤᱥᱤᱭᱟᱞ, ᱦᱟᱭ, ᱦᱮᱞᱳ, ᱡᱚᱦᱟᱨ ᱜᱮ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱢ ᱛᱟᱵᱚᱱᱟ? ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱢᱮ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ ᱚᱯᱷᱤᱥᱤᱭᱟᱞ᱾ ᱚᱯᱷᱤᱥᱤᱭᱟᱞ, ᱦᱟᱭ, ᱦᱮᱞᱳ, ᱡᱚᱦᱟᱨ, ᱡᱚᱦᱟᱨ, ᱡᱚᱦᱟᱨ ᱜᱮ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ᱾ ᱟᱨ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱢᱮ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱢ ᱛᱟᱵᱚᱱᱟ? ᱟᱞᱮ ᱫᱚᱞᱮ ᱱᱟᱯᱟᱭ ᱜᱮᱭᱟ, ᱢᱮᱨᱚᱢ ᱠᱚᱞᱮ ᱜᱩᱯᱤ ᱵᱟᱲᱟᱭᱮᱫ ᱠᱚᱣᱟ ᱱᱚᱣᱟ ᱠᱚᱨᱮ᱾ ᱱᱩᱠᱩ ᱱᱚᱣᱟ ᱛᱟᱭᱱᱚᱢ ᱥᱮᱫ ᱨᱮ ᱢᱮᱨᱚᱢ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱢᱮᱨᱚᱢ ᱱᱚᱜᱼᱚᱭ ᱤᱫᱤ ᱴᱟᱭᱤᱢ ᱦᱚᱸ ᱦᱩᱭ ᱜᱚᱫ ᱟᱠᱟᱱᱟ ᱛᱚ, ᱵᱮᱲᱟ ᱦᱚᱸᱭ ᱦᱟᱹᱥᱩᱨᱚᱜ ᱠᱟᱱᱟᱭ᱾ ᱟᱨ ᱠᱷᱚᱵᱚᱨ ᱠᱚ, ᱟᱣᱟᱡᱽ ᱠᱚ ᱟᱸᱡᱚᱢ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ, ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ ᱦᱟᱸᱜ᱾ ᱨᱚᱲ ᱠᱚ ᱟᱸᱡᱚᱢ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ? ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱵᱟᱯᱮ ᱞᱟᱹᱭ ᱞᱮᱠᱷᱟᱱ ᱤᱧ ᱫᱚ ᱚᱠᱟ ᱦᱚᱸ ᱵᱟᱝ ᱵᱩᱡᱷᱟᱹᱜᱼᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱞᱚᱜᱚᱱ ᱞᱚᱜᱚᱱ᱾ ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱜ ᱵᱮᱱᱟ ᱫᱟᱫᱟ ᱟᱨ ᱦᱤᱞᱤ? ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱜᱮ, ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ, ᱱᱟᱯᱟᱭ ᱜᱮᱭᱟᱞᱤᱧ ᱱᱤᱭᱟᱹ ᱜᱷᱟᱹᱲᱤ ᱫᱚ᱾ ᱟᱯᱮ ᱜᱮ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱢᱮ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱜ ᱯᱮ ᱛᱟᱵᱚᱱᱟ? ᱟᱞᱮ ᱫᱚ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱜᱮᱭᱟᱞᱮ, ᱱᱟᱯᱟᱭ ᱜᱮᱭᱟᱞᱮ, ᱵᱮᱥ ᱜᱮᱭᱟᱞᱮ᱾ ᱡᱟᱭᱦᱳᱠ, ᱟᱯᱮ ᱠᱚᱣᱟᱜ ᱟᱥᱤᱨᱵᱟᱫᱽ ᱛᱮ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱟᱵᱚ ᱥᱟᱱᱟᱢ ᱠᱚᱵᱚ ᱛᱟᱦᱮᱱ ᱢᱟ ᱱᱟᱯᱟᱭ ᱟᱨ ᱢᱚᱡᱽ ᱛᱮᱜᱮ᱾ ᱚᱠᱟ ᱞᱮᱠᱟ ᱧᱩᱛ ᱧᱚᱜ ᱤᱧ ᱧᱮᱞ ᱮᱫᱟ ᱥᱮ ᱤᱧᱟᱹᱜ ᱢᱮᱫ ᱜᱮ ᱪᱤᱞᱥᱟᱹ ᱠᱟᱱᱟ᱾ ᱱᱚᱝᱠᱟ ᱜᱮ᱾ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱟᱪᱪᱷᱟ, ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱵᱚ ᱛᱟᱦᱮᱱᱟ, ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱱᱟᱯᱟᱭ ᱵᱚ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱟᱹᱰᱤ ᱵᱮᱥ ᱜᱮᱵᱚ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱫᱩᱠ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱠᱚ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ ᱥᱟᱱᱟᱢ ᱦᱚᱲᱟᱜ ᱜᱮ, ᱛᱚᱵᱮ ᱟᱱᱟ ᱵᱮᱥ ᱥᱟᱺᱦᱤᱡ ᱵᱚ ᱛᱟᱦᱮᱸ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱦᱤᱡᱩᱜ ᱨᱮᱦᱚᱸ ᱢᱚᱴᱟᱢᱩᱴᱤ ᱚᱱᱟ ᱠᱚᱫᱚ ᱚᱱᱠᱟ ᱢᱟᱨᱟᱝ ᱧᱚᱜ ᱟᱞᱚ ᱦᱤᱡᱩᱜ ᱢᱟ᱾ ᱫᱩᱠ ᱥᱩᱠ ᱢᱟ ᱥᱟᱶ ᱥᱟᱶ ᱜᱮ ᱛᱟᱦᱮᱱᱟ, ᱮᱱᱛᱮ ᱨᱮᱦᱚᱸ ᱟᱞᱚ ᱦᱤᱡᱩᱜ ᱢᱟ, ᱵᱟᱹᱲᱛᱤ ᱠᱟᱭᱛᱮ ᱟᱞᱚ, ᱵᱟᱝ ᱜᱮ ᱦᱮᱡ ᱞᱮᱱᱠᱷᱟᱱ ᱜᱮ ᱱᱟᱯᱟᱭᱚᱜᱼᱟ᱾ ᱟᱹᱰᱤ ᱵᱮᱥ ᱜᱮᱭᱟᱞᱮ ᱱᱤᱭᱟᱹ ᱜᱷᱟᱹᱲᱤᱡ ᱫᱚ, ᱟᱞᱮ ᱦᱚᱸ ᱢᱚᱡᱽ ᱜᱮᱭᱟᱞᱮ, ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱜᱮᱭᱟᱞᱮ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱢᱮᱨᱚᱢ ᱠᱚᱞᱮ ᱜᱩᱯᱤᱭᱮᱫ ᱠᱚᱣᱟ ᱦᱚᱸᱜᱼᱚᱭ ᱱᱚᱛᱮ ᱨᱮᱜᱮ, ᱫᱚᱦᱚ ᱟᱠᱟᱫ ᱠᱚᱣᱟᱞᱮ ᱵᱟᱲᱜᱮ ᱞᱟᱛᱟᱨ ᱠᱚᱨᱮ ᱜᱮ᱾ ᱩᱱᱠᱩ ᱚᱱᱟ ᱠᱚᱨᱮ ᱢᱮᱨᱚᱢ ᱠᱚ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ, ᱦᱟᱹᱱᱤ ᱢᱤᱫᱴᱟᱝ ᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱟᱨᱦᱚᱸ ᱱᱚᱣᱟ ᱫᱷᱟᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱴᱟᱭᱤᱢ ᱠᱚᱦᱚᱸ ᱦᱩᱭ ᱜᱚᱫᱚᱜ ᱠᱟᱱᱟ, ᱟᱨ ᱱᱤᱭᱟᱹ ᱴᱟᱭᱤᱢ ᱵᱷᱤᱛᱤᱨ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱞᱟᱭᱤᱵᱷ ᱠᱚ ᱪᱟᱹᱞᱩ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱦᱟᱸᱜ᱾ ᱟᱨᱦᱚᱸ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱦᱮᱸ᱾ ᱪᱟᱜ ᱢᱮ ᱛᱟᱦᱞᱮ, ᱛᱟᱨᱟᱥᱤᱧ ᱠᱚ ᱤᱥᱤᱱ ᱟᱢᱟ, ᱦᱮᱸ? ᱵᱟᱱᱟ ᱦᱚᱲ ᱜᱮ ᱜᱩᱯᱤ ᱵᱤᱱ ᱦᱮᱡ ᱟᱠᱟᱱᱟ? ᱦᱮᱸ, ᱵᱟᱱᱟ ᱦᱚᱲ ᱜᱮᱞᱤᱧ, ᱢᱤᱫ ᱦᱚᱲ ᱜᱮᱞᱤᱧ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱤᱫᱤ ᱴᱟᱭᱤᱢ ᱠᱚ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱛᱚ, ᱟᱫᱚ ᱚᱱᱟ ᱛᱮᱜᱮ ᱦᱟᱸᱜ ᱤᱫᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱥᱟᱵ ᱠᱟᱛᱮ ᱤᱫᱤ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱠᱚᱨᱮ ᱢᱟ ᱪᱟᱥ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱨ ᱠᱩᱯᱤ ᱢᱟᱹᱞᱤᱠ ᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱱᱩᱭ ᱱᱚᱰᱮ ᱠᱩᱯᱤ ᱞᱤᱧ ᱠᱤᱨᱤᱧ ᱞᱟᱹᱜᱤᱫ᱾ ᱫᱮ ᱢᱤᱫᱴᱟᱝ ᱤᱫᱤ ᱟᱞᱮ ᱢᱮᱥᱮ, ᱛᱟᱺᱜᱤ ᱠᱟᱜ ᱢᱮᱭᱟᱭ ᱠᱩᱯᱤ ᱞᱮ ᱤᱫᱤ ᱞᱟᱹᱜᱤᱫ᱾ ᱱᱚᱣᱟ ᱠᱩᱯᱤ ᱵᱟᱲᱜᱮ ᱥᱩᱨ ᱨᱮᱜᱮ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱤᱧ ᱢᱟ ᱮᱱᱟᱝ ᱠᱷᱚᱱᱟᱜ ᱦᱟᱱᱟ 2ᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱫᱟᱠᱟ ᱡᱚᱢ ᱵᱟᱲᱟ ᱠᱟᱛᱮᱫ ᱜᱮ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱤᱧ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱥᱮᱛᱟ ᱠᱚ ᱜᱮᱨ ᱠᱚᱛᱮ ᱤᱧ ᱦᱚᱛᱮᱡ ᱛᱮ ᱱᱚᱛᱮ ᱨᱮᱜᱮᱧ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱱᱩᱭ ᱢᱟ ᱱᱤᱛᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟᱭ ᱦᱟᱸᱜ ᱤᱫᱤ ᱞᱟᱹᱜᱤᱫ᱾ ᱟᱫᱚ ᱤᱥᱤᱱ ᱵᱟᱥᱟᱝ ᱠᱚ ᱠᱟᱹᱢᱤ ᱠᱚ ᱛᱟᱦᱮᱱᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱹᱢᱤ ᱠᱚ ᱚᱲᱟᱜ ᱠᱚᱨᱮᱱᱟᱜ ᱠᱚ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱫᱚᱞᱤᱧ ᱵᱷᱟᱹᱵᱤᱛ ᱠᱮᱫᱟ ᱡᱮ ᱠᱟᱹᱴᱤᱡ ᱞᱟᱭᱤᱵᱷ ᱞᱟᱝ ᱪᱟᱹᱞᱩ ᱞᱮᱜᱮ, ᱛᱟᱨᱯᱚᱨ ᱦᱟᱸᱜ ᱟᱫᱚ ᱚᱲᱟᱜ ᱥᱮᱫ ᱵᱚ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱚᱨᱡᱩᱱ ᱴᱩᱰᱩ ᱚᱯᱷᱤᱥᱤᱭᱟᱞ, ᱯᱟᱞᱮ ᱞᱟᱦᱟᱛᱮᱢ ᱞᱟᱹᱭ ᱵᱟᱲᱟ ᱟᱠᱟᱫ ᱛᱟᱵᱚᱱᱟ, ᱚᱠᱟ ᱫᱤᱥᱚᱢ ᱠᱷᱚᱱᱟᱜ ᱱᱟᱥᱮᱱᱟᱜ ᱡᱩᱫᱤᱢ ᱞᱟᱹᱭ ᱠᱮᱛᱟ ᱵᱚᱱᱟ ᱟᱹᱰᱤ ᱜᱮ ᱵᱮᱥ ᱠᱚᱜᱼᱟ᱾ ᱟᱞᱮ ᱫᱚ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ, ᱯᱚᱥᱪᱤᱢ ᱢᱮᱫᱽᱱᱤᱯᱩᱨ ᱡᱮᱞᱟ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ᱾ ᱰᱤᱥᱴᱨᱤᱠᱴ ᱫᱚ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱨᱮᱭᱟᱜ ᱯᱚᱥᱪᱤᱢ ᱢᱮᱫᱽᱱᱟᱯᱩᱨ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ᱾ ᱵᱟᱱᱟ ᱦᱚᱲ ᱫᱚ ᱵᱟᱝᱞᱤᱧ ᱜᱩᱯᱤ ᱠᱟᱱᱟ, ᱢᱤᱫ ᱦᱚᱲ ᱜᱮᱞᱤᱧ ᱜᱩᱯᱤ ᱠᱟᱱᱟ᱾ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱠᱷᱚᱱ, ᱚ, ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ ᱟᱞᱮ ᱫᱚ ᱵᱮᱝᱜᱚᱞ ᱫᱤᱥᱚᱢ, ᱟᱯᱮ ᱫᱚ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱫᱤᱥᱚᱢ᱾ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ, ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱟᱞᱮᱭᱟᱜ ᱞᱟᱭᱤᱵᱷ ᱨᱮ ᱡᱚᱭᱮᱱ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱟᱨ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱵᱚ ᱛᱟᱦᱮᱱᱟ ᱦᱟᱸᱜ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱫᱷᱟᱨᱟ ᱜᱮ, ᱵᱩᱜᱤ ᱵᱟᱹᱲᱤᱡ ᱵᱚ ᱨᱚᱯᱚᱲ ᱤᱫᱤᱜᱼᱟ᱾ ᱦᱟᱯᱮᱱ ᱫᱤᱱ ᱨᱮᱦᱚᱸ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱡᱮᱢᱚᱱ ᱱᱚᱣᱟ ᱥᱟᱹᱜᱟᱹᱭ ᱠᱚ ᱛᱟᱦᱮᱸ ᱤᱫᱤᱜ ᱛᱟᱵᱚᱱ ᱢᱟ᱾ ᱟᱨ ᱥᱚᱨᱴ ᱵᱷᱤᱰᱤᱭᱳ, ᱵᱞᱚᱜ ᱵᱷᱤᱰᱤᱭᱳ ᱠᱚᱞᱮ ᱟᱯᱞᱳᱰᱟ, ᱧᱮᱞ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱞᱟᱭᱤᱠ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱠᱚᱢᱮᱱᱴ ᱠᱟᱛᱮ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚᱧ ᱛᱟᱵᱚᱱ ᱯᱮ ᱪᱮᱫ ᱞᱮᱠᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ᱾ ᱪᱮᱥᱴᱟ ᱟᱠᱟᱫ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ ᱦᱟᱸᱜ ᱱᱟᱯᱟᱭ ᱠᱷᱚᱱ ᱱᱟᱯᱟᱭ ᱛᱮᱵᱚ ᱵᱷᱤᱰᱤᱭᱳ ᱠᱚᱵᱚ ᱟᱹᱜᱩ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱡᱷᱚᱛᱚ ᱠᱷᱚᱱᱟᱜ ᱥᱚᱢᱚᱥᱥᱟ ᱟᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ ᱟᱞᱮᱭᱟᱜ ᱯᱷᱳᱱ ᱨᱮᱭᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱥᱚᱢᱚᱥᱥᱟ ᱟᱠᱟᱱᱟ᱾ ᱵᱮᱥ ᱴᱷᱤᱠ ᱠᱮᱢᱨᱟ ᱟᱹᱰᱤ ᱢᱟᱨᱮ ᱦᱚᱸ ᱢᱟᱨᱮ, ᱟᱹᱰᱤ ᱫᱤᱱ ᱨᱮᱭᱟᱜ ᱜᱮ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱠᱮᱢᱨᱟ ᱴᱟᱜ ᱴᱷᱤᱠ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱭ ᱤᱭᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱡᱚᱠᱷᱚᱱ ᱛᱚᱠᱷᱚᱱ ᱮᱛᱚ ᱧᱩᱛᱟᱹᱛᱚᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ᱾ ᱛᱮᱦᱮᱧ ᱢᱤᱫᱴᱟᱝ ᱵᱷᱤᱰᱤᱭᱳ ᱥᱩᱴ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱥᱚᱨᱴ ᱵᱷᱤᱰᱤᱭᱳ, ᱮᱛᱚ ᱧᱩᱛᱟᱹᱛ ᱟᱠᱟᱱᱟ ᱧᱮᱞ ᱛᱮᱜᱮ, ᱟᱯᱞᱳᱰ ᱯᱚᱨᱮ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱮᱱᱟ ᱡᱮ ᱫᱚᱢᱮ ᱧᱩᱛᱟᱹᱛ ᱟᱠᱟᱱᱟ᱾ ᱦᱤᱞᱤ ᱵᱟᱭ ᱨᱚᱲ ᱫᱟ, ᱢᱟ ᱨᱚᱲ ᱢᱮ᱾ ᱟᱡ ᱜᱮ ᱨᱚᱲᱮᱫ ᱠᱷᱟᱱ ᱤᱧ ᱫᱚ ᱪᱮᱫ ᱤᱧ ᱨᱚᱲᱟ? ᱨᱚᱲ, ᱱᱩᱭ ᱫᱚ ᱡᱚᱛᱚ ᱠᱷᱚᱱᱟᱜ ᱟᱹᱰᱤ ᱢᱟᱭᱱᱟᱥ ᱯᱚᱭᱮᱱᱴ ᱨᱮ ᱨᱚᱲ ᱠᱚ ᱛᱟᱦᱮᱱ ᱛᱟᱭᱟ᱾ ᱨᱚᱲ ᱫᱚᱭ ᱨᱚᱲᱟ᱾ ᱟᱫᱚ ᱤᱧ ᱜᱮ ᱤᱧ ᱨᱚᱲᱟ ᱛᱚ, ᱟᱫᱚ ᱟᱡ ᱫᱚ ᱟᱸᱡᱚᱢ ᱛᱷᱤᱨ ᱨᱮ ᱛᱷᱤᱨ ᱠᱚᱜᱼᱟᱭ, ᱠᱚᱭᱚᱜ ᱛᱷᱤᱨ ᱠᱟᱜᱼᱟᱭ᱾ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱵᱷᱟᱵᱤ ᱵᱟᱱᱟ ᱦᱚᱲ ᱡᱩᱫᱤᱢ ᱨᱚᱲᱟ, ᱛᱟᱦᱞᱮ ᱚᱠᱚᱭᱟᱜ ᱠᱚ ᱟᱸᱡᱚᱢᱟ, ᱞᱟᱹᱭ ᱢᱮ? ᱡᱚᱦᱟᱨ ᱜᱮ ᱦᱤᱞᱤ, ᱢᱟ ᱡᱚᱦᱟᱨᱟᱭ ᱢᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱨᱚᱲ ᱫᱚᱭ ᱨᱚᱲᱟᱭ᱾ ᱟᱫᱚ ᱵᱟᱹᱲᱛᱤ ᱴᱟᱭᱤᱢ ᱫᱚ ᱤᱧ ᱜᱤᱧ ᱨᱚᱲᱟ ᱛᱚ, ᱟᱫᱚ ᱱᱩᱭ ᱦᱚᱸᱭ ᱨᱚᱲᱟᱭ, ᱵᱟᱝ ᱨᱚᱲ ᱫᱚ ᱵᱟᱝ᱾ ᱟᱫᱚ ᱱᱩᱭᱟᱜ ᱫᱚ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱦᱚᱲ ᱠᱷᱚᱱᱟᱜ ᱫᱚ ᱟᱹᱰᱤ ᱠᱚᱢ ᱜᱮᱛᱟᱭᱟ ᱨᱚᱲ, ᱛᱤᱱ ᱫᱷᱟᱹᱵᱤᱡ ᱮᱢ ᱠᱩᱞᱤᱭᱮᱭᱟ ᱤᱱ ᱫᱷᱟᱹᱵᱤᱡ ᱜᱮ ᱨᱚᱲᱟᱭ᱾ ᱟᱫᱚ ᱵᱟᱭ ᱦᱟᱱᱮ ᱠᱚᱯᱤ ᱢᱤᱫᱴᱟᱝ ᱞᱮ ᱠᱤᱨᱤᱧ ᱠᱮᱫᱟ᱾ ᱦᱮᱸ᱾ ᱠᱚᱯᱤ ᱠᱚ ᱟᱹᱜᱩ ᱦᱚᱴᱚᱣᱟᱜ ᱞᱮ᱾ ᱛᱟᱨᱟᱥᱤᱧ ᱪᱟᱜ ᱢᱮ ᱛᱟᱦᱚᱞᱮ ᱠᱷᱟᱱ, ᱦᱮᱸ? ᱟᱫᱚ ᱱᱚᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱟᱫᱚ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱵᱤᱱ ᱛᱟᱦᱮᱱᱟ? ᱵᱟᱝ, ᱦᱚᱸᱜᱼᱚᱭ ᱛᱚ ᱟᱫᱚ ᱦᱚᱸᱜᱼᱚᱭ ᱢᱮᱨᱚᱢ ᱠᱚᱞᱮ ᱤᱫᱤ ᱞᱮᱠᱷᱟᱱ ᱜᱮ ᱟᱫᱚ ᱚᱲᱟᱜ ᱞᱮ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱟᱫᱚ ᱟᱢ ᱫᱚ ᱵᱟᱢ ᱪᱟᱜ ᱛᱮ ᱛᱟᱨᱟᱥᱤᱧ ᱛᱟᱨᱟᱥᱤᱧ? ᱛᱟᱨᱟᱥᱤᱧ ᱢᱟ ᱛᱟᱨᱟᱥᱤᱧ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱟᱨ ᱢᱤᱫ ᱜᱷᱟᱹᱲᱤ ᱛᱟᱭᱱᱚᱢ ᱪᱟᱞᱟᱜ ᱢᱮᱥᱮ, ᱯᱚᱭᱥᱟ ᱠᱚᱢ ᱟᱹᱜᱩ ᱛᱚᱨᱟᱭᱟ᱾ ᱢᱟᱨᱟᱝ ᱮᱨᱟ ᱤᱫᱤ ᱦᱟᱛᱟᱣ ᱠᱮᱫᱮ ᱫᱚ᱾ ᱠᱚᱯᱤ᱾ ᱟᱜᱮ ᱠᱩᱞᱦᱤ ᱞᱮᱢ ᱦᱟᱛᱟᱣ ᱠᱮᱭᱟ ᱥᱮ ᱮᱴᱟᱜ ᱴᱷᱮᱱᱮ ᱦᱟᱛᱟᱣ? ᱞᱟᱹᱭ ᱛᱟᱦᱮᱸᱫ ᱟᱹᱧ᱾ ᱮᱱᱟᱝ ᱛᱚᱭ ᱞᱟᱹᱭᱟᱢ ᱠᱟᱱᱟᱭ᱾ ᱟᱨᱦᱚᱸ ᱱᱤᱛᱚᱜ ᱵᱟᱠᱷᱟᱱ ᱪᱟ ᱤᱫᱤᱜ ᱟᱢ ᱛᱚ᱾ ᱛᱟᱭᱚᱢ ᱠᱩᱠᱢᱩ ᱦᱟᱛᱟᱣᱟ ᱠᱚᱯᱤ ᱠᱚ᱾ ᱵᱟᱹᱱᱩᱜ ᱜᱮᱭᱟ, ᱢᱟᱱᱮ ᱚᱞᱚᱜ ᱠᱟᱱᱟᱭ ᱪᱟ ᱠᱷᱚᱱᱟᱜ ᱫᱟᱠᱟ ᱡᱚᱛᱚ᱾ ᱫᱟᱠᱟ ᱵᱟᱭ ᱡᱚᱢ ᱟᱠᱟᱫᱟ? ᱫᱟᱠᱟ ᱫᱚ ᱞᱩᱪᱤ ᱤᱫᱤᱭᱟᱱ ᱛᱟᱦᱮᱸᱫ, ᱟᱫᱚ ᱞᱟᱹᱭᱫᱟ ᱦᱟᱯᱮ ᱛᱟᱦᱞᱮ ᱫᱟᱠᱟ ᱤᱫᱤᱧ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱱᱤᱛᱚᱜ ᱡᱩᱫᱤ ᱦᱟᱛᱟᱣ ᱠᱮᱭᱟ ᱢᱮᱱᱛᱮ, ᱩᱱᱤ ᱫᱚ ᱞᱟᱹᱭᱫᱟ ᱦᱟᱯᱮ᱾ ᱟᱨ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱦᱟᱸᱜ, ᱠᱚᱯᱤ ᱢᱤᱫᱴᱟᱝ ᱞᱮ ᱦᱟᱛᱟᱣ ᱠᱮᱫᱟ ᱦᱚᱸᱜᱼᱚᱭ᱾ ᱦᱚᱸᱜᱼᱚᱭ, ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱠᱚᱯᱤ᱾ ᱢᱟᱨᱟᱝ ᱠᱚᱯᱤ ᱞᱮ ᱦᱟᱛᱟᱣ ᱠᱮᱫᱟ ᱦᱚᱸᱜᱼᱚᱭ᱾ ᱟᱯᱮ ᱥᱮᱫ ᱫᱚ ᱱᱩᱱᱟᱹᱜ ᱢᱟᱨᱟᱝ ᱢᱟᱨᱟᱝ ᱢᱮᱱᱟᱜᱼᱟ ᱥᱮ ᱵᱟᱝ? ᱟᱞᱮ ᱥᱮᱫ ᱫᱚ ᱫᱚᱢᱮ ᱢᱟᱨᱟᱝ ᱢᱟᱨᱟᱝ ᱦᱟᱨᱟ ᱟᱠᱟᱱᱟ ᱠᱚᱯᱤ᱾ ᱟᱫᱚ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱠᱚᱯᱤ ᱵᱟᱲᱜᱮ ᱢᱮᱱᱟᱜ ᱛᱟᱠᱚᱣᱟ᱾ ᱛᱩᱥᱟᱹ ᱡᱩ ᱞᱟᱹᱜᱤᱫ ᱛᱟᱦᱞᱮ ᱛᱩᱥᱟᱹ ᱡᱩ ᱫᱚ ᱦᱟᱛᱟᱣ ᱞᱟᱹᱭ ᱠᱟᱫᱟ ᱞᱮ, ᱪᱟᱞᱟᱜ ᱟᱞᱟᱝ ᱛᱟᱦᱞᱮ ᱵᱟᱱ ᱦᱚᱲ᱾ ᱛᱟᱦᱞᱮ ᱢᱟ ᱟᱭ ᱢᱮ᱾ ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱛᱟᱦᱞᱮ ᱢᱟ ᱟᱹᱧ ᱢᱮ ᱛᱟᱦᱞᱮ᱾ ᱤᱫᱤ ᱛᱚᱨᱟᱭᱟ᱾ ᱦᱳᱭ᱾ ᱩᱱᱤ ᱫᱚ ᱠᱤ ᱡᱟᱹᱱᱤ ᱵᱟᱭ ᱞᱟᱹᱭ ᱵᱟᱲᱟᱭᱮᱫᱟ ᱦᱟᱹᱱᱤ ᱫᱚ, ᱠᱤᱱᱛᱩ ᱱᱩᱭ ᱫᱚ ᱞᱟᱹᱭᱮᱫ ᱛᱟᱦᱮᱸᱫ᱾ ᱟᱫᱚ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱠᱚᱯᱤ ᱵᱟᱲᱜᱮ ᱢᱮᱱᱟᱜᱼᱟ ᱦᱟᱸᱜ᱾ ᱟᱫᱚ ᱩᱛᱩ ᱠᱚᱦᱚᱸ ᱛᱚ ᱫᱚᱨᱠᱟᱨ ᱦᱮᱱᱟᱜ, ᱥᱚᱵᱽᱡᱤ ᱠᱚᱦᱚᱸ ᱫᱚᱨᱠᱟᱨ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱱᱚᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱦᱚᱸᱠᱚ ᱟᱹᱠᱷᱨᱤᱧ ᱜᱮᱭᱟ ᱠᱚ᱾ ᱱᱤᱛᱚᱜ ᱫᱚᱧ ᱟᱲᱟᱜ ᱠᱟᱭ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ, ᱟᱲᱟᱜ ᱠᱟᱭ ᱫᱚ᱾ ᱟᱲᱟᱜ ᱠᱟᱭ ᱠᱟᱱᱟ ᱱᱤᱛᱚᱜ ᱫᱚ᱾ ᱟᱨᱦᱚᱸ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱱᱤᱝᱠᱟᱹ ᱢᱮᱨᱚᱢ ᱠᱚᱞᱮ ᱜᱩᱯᱤᱭᱮᱫ ᱠᱚᱣᱟ᱾ ᱦᱟᱹᱱᱤ ᱦᱟᱱᱛᱮ ᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱢᱮᱨᱚᱢ ᱢᱮᱱᱟᱭᱟ, ᱧᱩᱛᱟᱹᱛ ᱧᱩᱛᱟᱹᱛ ᱜᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ ᱥᱮ ᱪᱮᱫᱠᱟᱜ ᱠᱟᱱᱟ, ᱤᱧ ᱚᱠᱟ ᱦᱚᱸ ᱵᱟᱹᱧ ᱵᱩᱡᱽ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱵᱮᱥ ᱥᱟᱺᱦᱤᱡ ᱜᱮ ᱠᱮᱢᱮᱨᱟ ᱵᱟᱭ ᱯᱷᱳᱠᱟᱥᱮᱫ ᱛᱤᱧᱟᱹᱭ᱾ ᱪᱚ ᱚᱭᱮᱫᱟᱨ ᱜᱮ ᱪᱚ ᱱᱚᱝᱠᱟ ᱟᱠᱟᱱ, ᱥᱮ ᱢᱟᱲᱟᱝ ᱢᱟ ᱵᱮᱥ ᱜᱤᱧ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱫ ᱛᱟᱦᱮᱸᱫ, ᱱᱮᱛᱟᱨ ᱢᱟ ᱪᱮᱫᱠᱟᱜ ᱠᱟᱱᱟ, ᱯᱷᱳᱱ ᱠᱚᱜᱮ ᱪᱮᱧᱡᱽ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱲᱟᱜ ᱚᱱᱛᱮ ᱞᱟᱜᱟ ᱜᱚᱫ ᱠᱟᱜ ᱢᱮ᱾ ᱛᱟᱦᱮᱸ ᱦᱚᱪᱚᱭ ᱢᱟ ᱚᱱᱛᱮ ᱟᱹᱛᱤᱧᱟᱭ, ᱵᱟᱠᱷᱟᱱ ᱱᱩᱭ ᱫᱚ ᱠᱩᱯᱤ ᱴᱷᱮᱱ ᱜᱮ, ᱦᱟᱱᱛᱮ ᱞᱟᱜᱟᱭᱮᱢ, ᱞᱟᱜᱟᱭᱮᱢ, ᱠᱩᱯᱤ ᱴᱷᱮᱱ ᱜᱮ ᱦᱤᱡᱩᱜᱼᱟ᱾ ᱦᱟᱲᱟᱢ ᱦᱟᱲᱟᱢᱟᱜ ᱮᱢᱟᱭ ᱢᱮ, ᱡᱚᱢᱟ᱾ ᱵᱟᱨᱭᱟ ᱜᱮ ᱡᱚᱢ ᱪᱟᱵᱟᱭ ᱢᱮ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱵᱷᱟᱹᱡᱤ ᱞᱟᱹᱜᱤᱫ ᱛᱚ᱾ ᱵᱷᱟᱹᱡᱤ᱾ ᱵᱷᱟᱹᱡᱤ, ᱵᱷᱟᱹᱡᱤ ᱜᱮᱛᱚ, ᱠᱚᱯᱤ ᱫᱚ ᱵᱷᱟᱹᱡᱤ ᱜᱮ ᱥᱤᱵᱤᱞᱚᱜᱼᱟ᱾ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱜᱟᱛᱮ ᱠᱚ, ᱪᱮᱫ ᱞᱮᱠᱟ? ᱚᱠᱟ ᱥᱮᱫ ᱠᱤᱱ ᱪᱟᱣ ᱤᱫᱤ ᱠᱟᱱᱟ? ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ ᱠᱷᱚᱵᱚᱨ ᱠᱚ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱫᱚ ᱦᱟᱸᱜ ᱚᱱᱛᱮᱧ ᱪᱟᱞᱟᱜ ᱛᱟᱵᱚᱱᱟ, ᱠᱟᱹᱴᱤᱡ ᱟᱞᱮ ᱥᱮᱱᱟᱜ ᱵᱟᱹᱫᱽ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱠᱚᱧ ᱩᱫᱩᱜ ᱟᱯᱮᱭᱟ᱾ ᱨᱚᱦᱚᱭ ᱦᱟᱹᱞᱤ ᱠᱮᱫᱟ ᱠᱚ᱾ ᱮᱭ ᱵᱟᱵᱟ! ᱪᱟᱜ ᱢᱮ ᱛᱟᱨᱟᱥᱤᱧ ᱢᱮ᱾ ᱟᱫᱚ ᱱᱤᱛᱚᱜ ᱜᱮ ᱢᱮᱨᱚᱢ ᱞᱮ ᱤᱫᱤ ᱠᱚᱣᱟ᱾ ᱟᱹᱜᱩᱭᱮᱢ, ᱟᱹᱜᱩᱭᱮᱢ᱾ ᱦᱟᱱᱛᱮ ᱠᱤᱱ ᱪᱟᱣ ᱤᱫᱤᱭᱮᱱ᱾ ᱟᱨ ᱪᱚᱞᱚ ᱵᱚᱱ ᱤᱫᱤ ᱠᱚᱣᱟ᱾ ᱟᱹᱜᱩ ᱞᱮᱢ᱾ ᱱᱮ ᱦᱟᱱᱛᱮ ᱵᱤᱴᱤ ᱪᱟᱣ ᱠᱟᱱᱟᱭ ᱟᱹᱰᱤ ᱥᱟᱺᱜᱤᱧ᱾ 5ᱴᱟ ᱵᱟᱡᱟᱣ ᱮᱱᱟ᱾ ᱪᱟᱸᱫᱚ ᱵᱚᱸᱜᱟ ᱦᱤᱡᱩᱜ ᱢᱮ᱾ ᱟᱨ ᱪᱟᱸᱫᱚ ᱵᱚᱸᱜᱟ ᱦᱟᱱᱮ ᱪᱮᱫ ᱠᱩᱢᱵᱽᱲᱩ ᱪᱟᱣ ᱠᱟᱱᱟ ᱵᱟᱲᱟᱭᱟᱢ ᱛᱚ? ᱥᱚᱥᱟ᱾ ᱥᱚᱥᱟ᱾ ᱦᱟᱱᱮ ᱦᱟᱱᱛᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟᱭ᱾ ᱫᱮᱞᱟ᱾ ᱪᱮᱫ ᱮ ᱡᱚᱢ ᱮᱫᱟ? ᱦᱟᱲᱟᱢ ᱦᱟᱲᱟᱢᱟᱜ ᱠᱚᱯᱤ ᱫᱚᱢᱮ ᱡᱚᱢ ᱮᱫᱟᱭ ᱥᱟᱠᱟᱢ ᱛᱮ᱾ ᱦᱮᱥ, ᱪᱮᱞᱟ ᱱᱚᱣᱟ ᱮᱢ ᱠᱟᱜ ᱢᱮ, ᱚᱱᱟ ᱫᱚ ᱵᱟᱢ ᱡᱚᱢ ᱮᱫᱟ᱾ ᱦᱤᱞᱤ ᱵᱟᱝ ᱨᱚᱲ᱾ ᱪᱚᱞᱚ, ᱪᱚᱞᱚ᱾ ᱤᱫᱤ ᱠᱚᱢ᱾ ᱦᱟᱹᱱᱤᱴᱟᱜ ᱤᱧ ᱞᱟᱜᱟ ᱟᱹᱜᱩ ᱞᱮᱜᱮ᱾ ᱦᱟᱹᱱᱤᱴᱟᱜ ᱦᱮᱸᱫᱮᱭᱤᱡ ᱜᱚᱡᱮ ᱢᱮ ᱟᱨ ᱩᱱᱠᱩ ᱜᱚᱡ ᱠᱟᱛᱮ ᱞᱟᱜᱟ ᱠᱚᱢ, ᱛᱚᱵᱮ ᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱦᱩᱥ, ᱦᱩᱥ᱾ ᱦᱩᱥ, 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 ᱦᱩᱥ᱾ ᱩᱱᱤ ᱫᱮᱵᱚ ᱫᱚᱢᱮ ᱤᱭᱟᱹᱣᱟᱭ ᱛᱚ᱾ ᱨᱮᱯᱮᱡ ᱟᱹᱜᱩ ᱨᱮᱯᱮᱡ ᱠᱟᱱᱟ᱾ ᱚᱲᱟᱜ ᱨᱮ ᱦᱮᱱᱟᱜ ᱯᱮ᱾ ᱟᱢ ᱫᱚ ᱵᱟᱢ ᱪᱟᱜ? ᱫᱚᱢᱮ ᱠᱚ ᱫᱟᱹᱲ ᱫᱚ ᱦᱟᱱᱛᱮ ᱨᱮ, ᱫᱟᱹᱲ ᱠᱚ᱾ ᱮ, ᱚᱱᱟ ᱡᱩᱛᱟᱹ ᱦᱚᱨᱚᱜ ᱢᱮ, ᱡᱩᱛᱟᱹ, ᱡᱩᱛᱟᱹ᱾ ᱡᱩᱛᱟᱹ ᱦᱚᱨᱚᱜ ᱢᱮ᱾ ᱡᱩᱛᱟᱹ ᱦᱚᱨᱚᱜ ᱢᱮ, ᱪᱚ᱾ ᱚᱱᱟ ᱦᱚᱵᱚᱨ ᱤᱫᱤ ᱢᱮ, ᱫᱮᱞᱟ᱾ ᱯᱮᱡᱚ ᱢᱮᱡᱚ ᱠᱤᱱ ᱥᱟᱢᱴᱟᱣ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱟ᱾ ᱛᱚ ᱜᱟᱛᱮ ᱠᱚ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ ᱠᱷᱚᱵᱚᱨ ᱠᱚ᱾ ᱦᱟᱸᱜ ᱟᱞᱮᱭᱟᱜ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱥᱮᱫ ᱠᱟᱹᱴᱤᱡ ᱤᱧ ᱩᱫᱩᱜ ᱟᱯᱮᱭᱟ, ᱪᱮᱫᱠᱟ ᱦᱩᱲᱩ ᱠᱚ ᱨᱚᱦᱚᱭ ᱦᱟᱹᱞᱤ ᱠᱟᱫᱟ ᱦᱟᱸᱜ᱾ ᱥᱤᱛᱩᱝ ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱦᱩᱲᱩ ᱠᱚ ᱟᱹᱰᱤ ᱪᱚᱨᱚᱠ ᱥᱟᱺᱦᱤᱡ ᱠᱚ ᱨᱚᱦᱚᱭ ᱠᱟᱫᱟ᱾ ᱱᱚᱣᱟ ᱢᱟ ᱵᱟᱫᱟᱢ ᱠᱟᱱᱟ, ᱵᱟᱫᱟᱢ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱫᱚ, ᱵᱟᱫᱟᱢ ᱦᱟᱨᱟᱭᱮᱱᱟ᱾ ᱢᱤᱫ ᱫᱷᱟᱣ ᱫᱚᱠᱚ ᱯᱳ ᱠᱟᱣᱫᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱭᱤᱰ ᱨᱮᱦᱚᱸ ᱵᱟᱫᱟᱢ ᱠᱚ ᱮᱨ ᱠᱟᱫᱟ, ᱪᱩᱨᱩᱡ ᱠᱟᱫᱟ᱾ ᱱᱚᱣᱟ ᱫᱷᱟᱨᱮ ᱦᱚᱸ ᱵᱟᱫᱟᱢ ᱠᱚ ᱪᱩᱨᱩᱡ ᱠᱟᱫᱟ, ᱦᱟᱱᱛᱮ ᱫᱚ ᱦᱩᱲᱩ ᱠᱚ ᱨᱚᱦᱚᱭ ᱠᱟᱫᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱪᱮᱛᱟᱱ ᱫᱷᱟᱨᱮ ᱫᱚ ᱢᱟᱹᱨᱤᱪ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱥᱚᱥᱟ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱥᱚᱵᱽᱡᱤ ᱡᱚᱢ ᱞᱮᱠᱟᱱᱟᱜ ᱥᱚᱵᱽᱡᱤ ᱠᱚᱦᱚᱸ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱥᱤᱛᱩᱝ ᱠᱟᱱᱟ, ᱥᱤᱛᱩᱝ ᱢᱮᱱᱟᱜ ᱜᱮᱭᱟ, ᱵᱮᱲᱟ ᱟᱹᱣᱨᱤ ᱰᱩᱵᱩᱡᱚᱜᱼᱟ᱾ ᱵᱟᱹᱫᱽ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱪᱟᱯᱮᱭᱮᱱ, ᱦᱳᱲᱳ ᱜᱟᱹᱪᱷᱤ ᱨᱚᱦᱚᱭᱮᱱ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱴᱷᱤᱠ ᱜᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱟᱞᱮ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱥᱮᱫ ᱫᱚᱠᱚ ᱨᱚᱦᱚᱭ ᱠᱟᱫᱟ, ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱦᱟᱹᱞᱤ ᱜᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱜᱼᱚᱭ ᱜᱚᱴᱟ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱦᱟᱹᱞᱤ ᱪᱟᱵᱟ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱤᱭᱟᱹ ᱚᱱᱛᱮ ᱨᱮ ᱥᱯᱨᱮ ᱫᱟᱭ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱜᱚᱴᱟ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱠᱚ ᱨᱚᱦᱚᱭ ᱠᱟᱫᱟ ᱠᱚ, ᱚᱱᱛᱮ ᱦᱚᱸ, ᱛᱟᱨᱯᱚᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱱᱚᱛᱮ ᱦᱚᱸ, ᱦᱟᱱᱛᱮ ᱱᱚᱛᱮ ᱜᱚᱴᱟ ᱨᱚᱦᱚᱭ ᱠᱟᱱᱟ᱾ ᱚᱱᱮ ᱜᱚᱴᱟ ᱯᱟᱦᱴᱟ ᱜᱮ ᱨᱚᱦᱚᱭ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱢᱟ ᱨᱚᱦᱚᱭ ᱦᱟᱹᱞᱤᱭᱮᱱᱟ ᱱᱚᱣᱟ ᱠᱚᱫᱚ᱾ ᱟᱫᱚ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱵᱚ ᱫᱩᱲᱩᱵᱼᱟ, ᱱᱮᱴᱣᱟᱨᱠ ᱦᱚᱸ ᱵᱷᱟᱜᱮ ᱥᱟᱵᱟᱭ, ᱥᱟᱶᱛᱮ ᱨᱚᱯᱚᱲᱚᱜ ᱟᱵᱚ ᱟᱨ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱱᱚᱛᱮ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱤᱧ ᱛᱟᱦᱮᱱ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱥᱤᱛᱩᱝ ᱟᱹᱰᱤ ᱪᱮᱦᱨᱟ ᱟᱦᱞᱟ ᱧᱚᱜ ᱵᱟᱡᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱤᱛ ᱫᱚ ᱱᱚᱛᱮ ᱠᱷᱚᱱᱟᱜ ᱥᱤᱛᱩᱝ ᱵᱟᱡᱟᱜ᱾ ᱛᱚ ᱜᱟᱛᱮ ᱠᱚ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱞᱚᱜᱚᱱ ᱞᱚᱜᱚᱱ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱦᱚᱲ ᱜᱮ ᱵᱟᱹᱱᱩᱜ ᱠᱚᱣᱟ᱾ ᱱᱤᱭᱩ ᱚᱞ ᱜᱮᱢᱤᱝ, ᱦᱟᱭ, ᱦᱮᱞᱳ, ᱱᱚᱢᱚᱥᱛᱮ ᱱᱤᱭᱩ ᱚᱞ ᱜᱮᱢᱤᱝ, बहुत दिन के बाद। और बताइए, हालचाल? न्यू ऑल गेमिंग, नमस्ते, नमस्ते। और बताइए, हाल क्या है? New all gaming. और अभी मैं तो खेती का तरफ बैठा हूँ और इधर रोशनी थोड़ी थोड़ी, इतना तेज नहीं है और शाम होने वाला है, सूरज भी अभी तक है। और इधर से रोशनी आ रहा है। তুমি কেমন আছো? আমি খুব ভালো আছি, বলো। আমি খুব ভালো আছি, তোমরা কেমন আছো? আমরা সবাই ভালো আছি। যাই হোক, এরকম ভালো থাকলেই ভালো সবাই। তোমরা কেমন আছো? বাড়িতে সবাই কেমন আছে, একটু জানাবে। নিউ অল গেমিং, এপাশ থেকে রোদ দিচ্ছে তো, তাই মুখে বেশি ই পড়ছে, কি বলে, রোদ পড়ছে। আর আমাদের তো এপাশ থেকে, এটা হচ্ছে আমাদের পূর্ব দিক, আর এটা হচ্ছে আমাদের পশ্চিম দিক। আর আমি পশ্চিম দিকে মুখ করে বসে আছি। আর এপাশ আমি আজকে চলে এসেছি আমাদের, কি বলে, মাঠের তরফে চলে এসেছি। চাষবাস হচ্ছে এপাশটায়, দেখো ধান লাগানো আছে, তারপরে এপাশটা হচ্ছে বাদাম লাগানো আছে, তারপর হচ্ছে ওপাশটা লঙ্কা লাগানো আছে, শসা, সবজি লাগানো আছে। আর আমি পুরা মাঠে এই ধান যেখানে লাগানো আছে, ওপাশটায় আমি বসে আছি। খুব ভালো লাগছে এই টাইমটা। আর এই তো ধানের, কি বলে, ঝাড় কাটছে। অনেক দিন পর লাইভ ভিডিও করেছো। হ্যাঁ, অনেক দিন ভাই সময় পাইনি, অনেক কাজের ব্যস্ত, তারপর সংসারের কাজ জানো তো, অনেক ব্যস্তই থাকি। আর সংসারের কাজগুলো এমন একটা কাজ না, কঠিন ব্যস্ত হয়। অনেক দিন লাইভ করা হয়নি, প্রায় অনেক দিনই টুকটাক মেলাতে টুকটাক লাইভ করেছিলাম, সেভাবে আর লাইভ করিনি। মোটামুটি অনেক দিন বাদই কথা হচ্ছে তোমাদের সাথে, খুব ভালো লাগছে অনেক দিন বাদ। আর আগের মতো এখন তো অডিয়েন্সও আসছে না। এই তো দেখো, 21 মিনিট হয়ে গেল, একজনই আছে। আগে যেমন লাইভ খুললেই অডিয়েন্স অনেক চলে আসতো, আর এখন কি যে হয়েছে, সেরকম সবারই দেখছি সেরকমভাবে লাইভে লোক আসছে না। কি একটা মুখে চলে এলো, পোকা টোকা হবে হয়তো। আগের মতো লাইভতেও লোক আসছে না, কি যে হয়ে গেছে। না হলে এতক্ষণে 20-21 মিনিট ম্যাক্সিমাম লোক তো থাকতোই, আর এখন তো ম্যাক্সিমামও আসছে না। নোটিফিকেশনটা যাচ্ছে না যাচ্ছে না, আমার সেটাই একটু ই লাগছে। না হলে লাইভ খোলার মাত্রই এক টাইমটা চলে আসে, সবাই চলে আসে, অল অডিয়েন্স চলে আসে, তারপর এখন সেরকম হচ্ছে নি। আর ইউটিউবও কত চালাবে বল দেখি। সবার কাছে, সবার যদি ঘরে ঘরে ইউটিউব করে থাকে, সেও তো একটা মেশিন। কার কত লক্ষ্য করে রাখবে বল দেখি। তাই তোমরা আছো বলে টুকটাক কথা হচ্ছে, ইউটিউব চ্যানেলটা আছে বলে সবার সাথে একটু কথা বলতে পারছি, না হলে মন মরা হয়ে এই টাইমটা বসে থাকতে হতো, ঘরের কাজ করতে হতো, তারপর কি বলে অনেক ঝামেলার মধ্যে থাকতে হতো। চ্যানেলটা আছে বলে সবার সাথে একটু ভালো মন্দ কথা বলা হচ্ছে, সবার সাথে ভালো মন্দ কথা বলা হচ্ছে। চ্যানেলটা থাকা ভালো, চ্যানেলে সাকসেস পাও না পাও সেটা বড় কথা নয়। এই যে সবার সাথে কথা বলাটাই সব থেকে ইম্পর্ট্যান্ট জিনিস। আর সব দিন তো সবার সাথে কথা বলা সম্ভব নয়, তাই খুব ভালো লাগছে সবার। অনেকেই চলে আসে, হিন্দিতেও বলতে হয়, বাংলাতেও বলতে হয়, সাঁওতালিতেও বলতে হয়, মাঝে মাঝে আমার টুকটাক ইংলিশও। ᱡᱚᱦᱟᱨ ᱜᱮ ᱫᱟᱫᱟ, ᱠᱮᱴᱮᱡ ᱠᱚᱲᱟ 2, ᱡᱚᱦᱟᱨ ᱜᱮ, ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱟᱭᱢᱟ ᱫᱤᱱ ᱵᱟᱫ ᱠᱮᱴᱮᱡ ᱠᱚᱲᱟ 2᱾ ᱱᱟᱢᱵᱟᱨ ᱫᱚ ᱟᱞᱟᱝᱟᱜ ᱯᱟᱞᱮᱱ ᱵᱟᱝ ᱮᱯᱮᱢ ᱪᱟᱯᱟᱞ ᱦᱩᱭ ᱞᱮᱱᱟ᱾ ᱰᱤᱥᱠᱨᱤᱯᱥᱚᱱ ᱨᱮ, ᱪᱮᱱᱮᱞ ᱨᱮᱱᱟᱜ ᱰᱤᱥᱠᱨᱤᱯᱥᱚᱱ ᱨᱮ ᱱᱟᱢᱵᱟᱨᱤᱧ ᱮᱢ ᱫᱚᱦᱚ ᱠᱟᱫᱟ ᱦᱟᱸᱜ᱾ ᱱᱚᱛᱮ ᱠᱷᱚᱱᱟᱜ ᱥᱤᱛᱩᱝ ᱫᱟᱭ ᱦᱟᱸᱜ᱾ ᱟᱭᱢᱟ ᱫᱤᱱ ᱵᱟᱫ᱾ ᱟᱨ ᱞᱟᱹᱭ ᱛᱟᱞᱟᱝ ᱢᱮ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱪᱮᱫ ᱞᱮᱠᱟ? ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟᱭᱟᱢ ᱥᱮ ᱵᱟᱝ ᱦᱟᱸᱜ? ᱱᱟᱢᱵᱟᱨ ᱨᱮᱜᱮ ᱦᱟᱸᱜ ᱟᱹᱰᱤ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱛᱟᱦᱮᱸᱭᱮᱱᱟ, ᱮᱯᱮᱢ ᱪᱟᱯᱟᱞ ᱜᱮ ᱯᱟᱞᱮᱱ ᱵᱟᱝ ᱦᱩᱭ ᱞᱮᱱᱟ ᱥᱮ ᱪᱮᱫᱠᱟ᱾ ᱩᱱ ᱦᱤᱞᱳᱜ ᱦᱚᱸ ᱱᱟᱢᱵᱟᱨ, ᱩᱱ ᱦᱤᱞᱳᱜ ᱞᱟᱹᱭ ᱦᱩᱭ ᱞᱮᱱ ᱨᱮᱦᱚᱸ ᱟᱫᱚ ᱜᱟᱱ ᱞᱮᱱᱟ ᱥᱮ ᱵᱟᱝ ᱜᱟᱱ ᱞᱮᱱᱟ ᱦᱟᱸᱜ᱾ ᱟᱫᱚ ᱤᱱᱟᱹ ᱛᱟᱭᱱᱚᱢ ᱫᱚ ᱰᱤᱥᱠᱨᱤᱯᱥᱚᱱ ᱨᱮ, ᱪᱮᱱᱮᱞ ᱨᱮᱱᱟᱜ ᱰᱤᱥᱠᱨᱤᱯᱥᱚᱱ ᱡᱟᱦᱟᱸ ᱠᱟᱱᱟ ᱥᱮ, ᱚᱸᱰᱮ ᱜᱮ ᱦᱟᱸᱜ ᱱᱟᱢᱵᱟᱨ ᱫᱚᱧ ᱵᱷᱮᱡᱟ ᱟᱠᱟᱫᱟ, ᱫᱚᱦᱚ ᱟᱠᱟᱫᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱡᱟᱦᱟᱸᱭ ᱠᱚ, ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮᱧ ᱢᱮᱛᱟ ᱯᱮ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱱᱟᱢᱵᱟᱨ ᱞᱟᱹᱠᱛᱤ ᱠᱷᱟᱱ ᱫᱚ ᱦᱟᱸᱜ ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱦᱟᱛᱟᱣ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱮᱱᱤ ᱴᱟᱭᱤᱢ ᱯᱮ ᱠᱚᱞ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱡᱷᱚᱛᱚ ᱴᱟᱭᱤᱢ ᱨᱮᱜᱮᱧ ᱧᱟᱢᱚᱜᱼᱟ, ᱤᱧ ᱴᱷᱮᱱ ᱜᱮ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱠᱮᱴᱮᱡ ᱠᱚᱲᱟ 2, ᱞᱟᱹᱭ ᱛᱟᱞᱟᱝ ᱢᱮ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱪᱮᱫ ᱞᱮᱠᱟ, ᱵᱮᱥ ᱵᱟᱲᱟ ᱥᱮ ᱵᱟᱝ? ᱟᱨ ᱚᱲᱟᱜ ᱠᱚᱨᱮ ᱦᱚᱸ ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱟᱠᱚ ᱥᱮ ᱵᱟᱝ? ᱟᱞᱮ ᱫᱚ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱜᱮᱭᱟᱞᱮ ᱦᱟᱸᱜ ᱱᱤᱭᱟᱹ ᱜᱷᱟᱹᱲᱤ᱾ ᱱᱟᱯᱟᱭ ᱜᱮ ᱫᱟᱫᱟ᱾ ᱟᱪᱪᱷᱟ, ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱱᱟᱯᱟᱭ ᱵᱚ ᱛᱟᱦᱮᱸ ᱞᱮᱱᱠᱷᱟᱱ ᱟᱹᱰᱤ ᱢᱚᱡᱽ᱾ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱱᱟᱯᱟᱭ ᱵᱚ ᱛᱟᱦᱮᱱᱟ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ, ᱟᱨ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱟᱨ ᱠᱩᱥᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱛᱮᱵᱚ ᱛᱟᱦᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱜᱮ ᱟᱹᱰᱤ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ ᱦᱟᱸᱜ᱾ ক্যামেরা লো তোমার। সত্যি আমার ক্যামেরাটা অনেক দিন থেকে কী যে হয়ে গেছে, ক্যামেরাটা খুবই খারাপ হয়ে গেছে। আর ফোনটাও অনেক দিন হয়ে গেছে না, এই লেগে। সেবারে সকালবেলা একটা শর্ট ভিডিও করেছিলাম, সেটা এত কালো, তারপর অন্ধকারের মতো দেখাচ্ছে। কি যে হয়ে গেছে, ফোনটাও চেঞ্জ করতে হবে। আর বেশি ধৈর্য রাখা যাবে না, একটা ভালো ফোন দেখে নিতে হবে। ব্লগিংয়ের পক্ষে কোনটা ভালো হবে বলো তো তোমরা সবাই? ব্লগিং ভিডিওর জন্য কোন ফোনটা ভালো হবে, কোন কোম্পানিটা ভালো হবে? যদি জানো তো তোমরা একটু আমাকে জানাবে। ᱟᱨ ᱵᱞᱚᱜᱤᱝ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱡᱟᱦᱟᱸ ᱚᱠᱟ ᱠᱳᱢᱯᱟᱱᱤ ᱵᱮᱥᱟ ᱦᱟᱸᱜ, ᱠᱟᱹᱴᱤᱡ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮᱥᱮ᱾ ᱯᱷᱳᱱ ᱢᱟ ᱫᱚᱢᱮ ᱜᱮ ᱵᱟᱹᱲᱤᱡ ᱤᱫᱤ ᱠᱟᱱᱟ ᱦᱟᱸᱜ, ᱫᱚᱢᱮ ᱞᱳ ᱠᱟᱱᱟ ᱠᱮᱢᱮᱨᱟ ᱨᱮᱱᱟᱜ ᱯᱚᱡᱤᱥᱚᱱ ᱠᱚᱫᱚ, ᱧᱩᱛᱟᱹᱛ ᱜᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱢᱟᱨᱮ ᱦᱚᱸ ᱢᱟᱨᱮ ᱠᱟᱱᱟ, ᱯᱚᱨᱤᱥᱠᱟᱨ ᱵᱟᱭ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱛᱟᱨᱯᱚᱨ ᱠᱩᱣᱟᱹᱥᱟ ᱠᱩᱣᱟᱹᱥᱟ ᱧᱚᱜ ᱜᱮᱭᱟ ᱥᱮ, ᱟᱨ ᱮᱢᱱᱤ ᱛᱮᱜᱮ ᱞᱳ ᱠᱮᱢᱮᱨᱟ ᱠᱟᱱᱟ, ᱟᱨᱦᱚᱸ ᱵᱮᱥ ᱵᱟᱭ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟᱭ᱾ ᱱᱚᱝᱠᱟ ᱧᱩᱛᱟᱹᱛ ᱧᱩᱛᱟᱹᱛ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱵᱮᱠ ᱠᱮᱢᱮᱨᱟ ᱦᱚᱸ ᱥᱮᱢ ᱠᱮᱥ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱢᱟᱲᱟᱝ ᱫᱚ ᱚᱱᱮ ᱧᱩᱛ ᱩᱛᱟᱹᱨ ᱟᱠᱟᱱᱟ ᱯᱩᱨᱟᱹᱴᱟ ᱜᱮ᱾ ᱵᱮᱠ ᱠᱮᱢᱮᱨᱟ ᱦᱚᱸ ᱪᱤᱠᱟᱹ ᱟᱠᱟᱱ ᱪᱚ, ᱮᱠᱮᱱ ᱯᱷᱳᱱ ᱦᱚᱸ ᱟᱹᱰᱤ ᱫᱤᱱ ᱜᱮ ᱦᱩᱭᱮᱱ ᱫᱚ, ᱢᱤᱫ ᱥᱮᱨᱢᱟ ᱠᱷᱚᱱᱟᱜ ᱦᱚᱸ ᱵᱮᱥᱤ ᱦᱩᱭᱮᱱᱟ᱾ ᱛᱟᱨᱯᱚᱨ ᱯᱷᱳᱱ ᱫᱚ ᱫᱚᱢᱮ ᱜᱮ ᱤᱭᱩᱡᱽ ᱟᱠᱟᱱᱟ, ᱢᱟᱱᱮ ᱱᱩᱱᱟᱹᱜ ᱦᱟᱨ ᱛᱮ ᱤᱭᱩᱡᱽ ᱟᱠᱟᱱᱟ ᱥᱮ ᱤᱧ ᱴᱷᱮᱱ ᱫᱚ᱾ ᱦᱤᱥᱟᱹᱵ ᱵᱟᱹᱱᱩᱜᱼᱟ᱾ ᱡᱩᱫᱤ ᱦᱚᱲ ᱛᱟᱱᱟᱜ ᱦᱩᱭ ᱠᱚᱜᱼᱟᱭ ᱥᱮ, ᱦᱮᱸ, ᱦᱟᱹᱞᱩ ᱴᱟᱭᱤᱴ ᱥᱮ ᱦᱟᱹᱞᱩ ᱴᱟᱭᱤᱴ ᱠᱚᱜᱼᱟ᱾ নিউ অল গেমিং আব্বা, বলো কোন ফোনটা নিলে, কোন কোম্পানির ফোনটা নিলে ভালো হবে ব্লগিংয়ের পক্ষে? এরকম করলে কিছুটা ভালো আসবে। খুবই খারাপ, কি বলবো। এইদিকে আমার মনিটাইজেশনও অন করতে পারছি না, সেই লেগে আমার টেনশন। তারপর কথা হচ্ছে, চ্যানেল থেকে কিছু আর্নিং হলে একটা ভরসা হতো। চ্যানেল থেকেও আর্নিং এখনও, ওয়াচ টাইমটা আমার এখনও পূরণ হয়নি, অনেক দেরি আছে ওয়াচ টাইম পূরণ করতে। এরকম ক্যামেরা হচ্ছে, এই যে অন্ধকারের মতো দেখাচ্ছে, কি বলবো, ᱵᱮᱥ ᱜᱮ ᱵᱟᱭ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟᱭ, ᱯᱚᱨᱤᱥᱠᱟᱨ ᱥᱟᱺᱦᱤᱡ ᱜᱮ ᱵᱟᱭ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟᱭ᱾ ᱪᱤᱠᱟᱹᱭᱟᱢ, ᱠᱚᱯᱟᱞ ᱜᱮ ᱱᱚᱝᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱛᱮᱜᱮ ᱵᱚ ᱪᱟᱞᱟᱣ ᱤᱫᱤᱭᱮᱫᱟ᱾ ᱚᱱᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱪᱮᱱᱮᱞ ᱜᱨᱳ ᱛᱮᱦᱚᱸ ᱟᱹᱰᱤ ᱥᱚᱢᱚᱭ ᱞᱟᱜᱟᱜ ᱠᱟᱱᱟ᱾ ᱠᱳᱣᱟᱞᱤᱴᱤ ᱱᱤᱛᱚᱜ ᱢᱟ ᱵᱷᱟᱜᱮ ᱵᱷᱟᱜᱮ ᱠᱳᱣᱟᱞᱤᱴᱤ ᱠᱚ ᱮᱢ ᱫᱟᱠᱚ, ᱵᱷᱟᱜᱮ ᱵᱷᱟᱜᱮ ᱠᱳᱣᱟᱞᱤᱴᱤ ᱟᱛᱮ ᱵᱷᱤᱰᱤᱭᱳ ᱠᱚ ᱟᱯᱞᱳᱰ ᱫᱟᱠᱚ, ᱟᱨ ᱟᱯᱱᱟᱨᱟᱜ ᱢᱟ ᱦᱚᱸᱜᱼᱚ ᱱᱚᱝᱠᱟ᱾ ᱟᱹᱰᱤ ᱢᱩᱥᱠᱤᱞ ᱜᱮᱢ ᱵᱩᱡᱷᱟᱹᱣᱟ᱾ ᱨᱮᱸᱜᱮᱡ ᱦᱚᱲ ᱪᱤᱠᱟᱹᱭᱟᱢ? ᱪᱮᱫ ᱫᱚ ᱚᱠᱚᱭᱮᱢ ᱢᱮᱛᱟᱭᱟ? ᱚᱠᱚᱭ ᱴᱷᱮᱱ ᱨᱟᱜ ᱦᱚᱢᱚᱨ ᱠᱟᱛᱮ ᱠᱤ ᱟᱨ ᱴᱟᱠᱟ ᱯᱚᱭᱥᱟ ᱧᱟᱢᱚᱜᱼᱟ? ᱢᱮᱦᱱᱚᱛ ᱦᱩᱭᱩᱜᱼᱟ᱾ ক্যামেরা বারে ফোনে হলে ভিভো ভালো হবে। সেটাই আমিও চয়েস করেছিলাম যে ভিভোর, হ্যাঁ, ভিভো V20 pro, ওটাই আমাকে সবাই বলছে। তা আমি দেখি, ওটার দামটাও তো অনেক, তারপর ভালো কোয়ালিটি আছে নাকি বলছে সবাই, ওই ভিভোটাই সবাই বলছে। এ মাসের মধ্যেই আমিও নিব ভাবছি। এটা তো অনেক দিন হয়ে গেছে, পুরনো হয়ে গেছে, অনেক পুরনো হয়ে গেছে, প্রায় 5-6 বছরের মতো হয়ে গেছে। তাও আমি এটাই চালাচ্ছি, অনেক ধন্যবাদ, চলছে। অনেক দিন আমার সাথে সাথ দিয়েছে, না হলে কেউ এরকম কোয়ালিটি, এখন এরকম কোয়ালিটি সেই জিও ফোনের আগে যে কিপ্যাডওয়ালা জিও ফোন বেরিয়েছিল না, সেরকম ক্যামেরা হয়ে গেছে এখন। এই যে দেখো না, ক্যামেরাটা এই সময়টা অন্তত ভালো কোয়ালিটি চলে আসার দরকার, কিন্তু ক্যামেরাটাই যদি খারাপ হয় তাহলে কোয়ালিটি কী করে আসবে? নাহলে এই যে এখন টাইমটা সব থেকে যেরকম ফোন হোক, এই টাইমটা মোটামুটি ভালো পরিষ্কার উঠবে। তো আমার ক্যামেরাটাই যদি খারাপ তো আর কী করবো? আমাকে ওই ভিভোটাই বলছে সবাই, ভিভোর V20 pro বলছে, ওটাই ভালো বলছে সবাইকে। ব্লগিংয়ের পক্ষে খুব ভালো, ভিডিওর পক্ষে খুব ভালো বলছে। ওয়াইড অ্যাঙ্গেল আছে, তারপর 8 GB RAM আছে বলছে। মোটামুটি ওটাই নিতে হবে। সবার কাছে জিজ্ঞাসা করেছিলাম যে কোন ফোনটা নিলে খুব ভালো হবে ভিডিও করার জন্য, সবাই বলছে ওই ভিভোরটাই বলছে। তাহলে কোয়ালিটিটাও ভালো আছে, ওয়াইড অ্যাঙ্গেল ক্যামেরা আছে, ফ্রন্ট ক্যামেরাও খুব ভালো, ব্যাক ক্যামেরাও খুব ভালো। আর বেশি দিন রাখবো নি। চ্যানেল থেকে কিছু হলে খুব ভালো হতো, তাহলে বেশি টাকার মধ্যে চলে যেতাম। আর চ্যানেল থেকে তো এখনও আমার মনিটাইজেশনও অন হয়নি, ওয়াচ টাইমটাও এখনও পূরণ হয়নি। না হলে কিছুটা এপাশ থেকে চলে এলে ভালো হতো, তাহলে খুব ভালো ফোনটাই নেওয়া যেত। এবার কাজ চালানোর মতো ওই ভিভোটাই নিতে হবে, ওই 30-40-এর মধ্যে নিতে হবে কম করে। না হলে এখন তো সবাই কোয়ালিটি ছাড়া কেউ দেখতে চায়নি। কোয়ালিটি ভালো হলে অডিয়েন্স দেখবে, ভালো লাগবে। নিজেরটাই বলো না, কোয়ালিটি যদি ভিডিওতে না থাকে, কেউ দেখতে চাইবে না, কেউ দেখবে না, মুখ ঘুরেও দেখবে না। আর আমার ফোন যে এত কোয়ালিটি খারাপ হয়ে গেছে। তোমার কি ফোন? আমার হচ্ছে ভিভো, এই ওপো ফোন, এই আগের মডেল। তাও অনেক দিন আমার সাথে সাথ দিয়েছে। এই ফোনে কেউ ব্লগও করে না, তাও আমরা করছি অনেক কষ্টে। অনেক হ্যাং করে, তারপর অনেক সমস্যা, অনেক স্লো, অনেক কিছু সমস্যা এটা। তাও আমি অনেক কষ্টে করে আমি চালাচ্ছি। Oppo AK70, Oppo AK70। এই ফোনটা কেউ চালায়নি, তাও আমি চালাচ্ছি। আমার আগে নেওয়া হয়েছিল কত, 2013 না 14 নিয়েছিলাম, সে আগের অনেক দিন হয়ে গেছে। 2014, এখন ধরো না 25 চলে এলো, তার মানে অনেক দিন হয়ে গেছে। কোয়ালিটি তো পুরোটাই খারাপ হয়ে গেছে ক্যামেরা, তাও আমি ধরে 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 মাঝে মাঝে ল্যাগও করে, তাও অনেক কষ্টে করে আমি চালাচ্ছি তোমাদের আশীর্বাদে। যাই হোক, আমি ভেবেছিলাম যদি কিছুটা হয়তো চ্যানেল থেকে কিছু মনিটাইজেশন অন হলে কিছু একটা ই হতো, এখনও আমার অন হয়নি, ওয়াচ টাইমও অনেক বাকি আছে, ভালোর মধ্যে চলে যেতাম। এবার কম করে নিতে হবে, কম বলতে 30-40-এর মধ্যে নিতে হবে, না হলে তো সেরকম কোয়ালিটি আসবে না। ওই 15, 16, 10, 12-র মধ্যে তো সেরকম কোয়ালিটি আসবে না। আর কথাটা হচ্ছে 30-40-এর ভিতরে নিলে কিছু একটা, কিছুটা হবে, খুব ভালো না হলেও কিছুটা হবে, মোটামুটি কাজ চালানোর মতো হবে। এবার এখন তো কোয়ালিটি ছাড়া কেউ ভিডিও দেখতে চায়নি। এখন তো কোয়ালিটি সব থেকে হচ্ছে বড় কথা, কোয়ালিটি দিতে হবে ভালো ফোনে, ভিডিওতে কোয়ালিটি ভালো দিতে হবে। আর আমি যে এখন করছি সেরকম একবারে থার্ড ক্লাস, বলতে গেলে একবারে থার্ড ক্লাস। তাও এক বছর চালিয়ে চালিয়ে চলে এলাম। এই তো দেখো না, এখন সময়, এই সময়টা মোটামুটি ভালো কোয়ালিটি ওঠার, তার মানে ফোনটাই খারাপ, তো আর কি কোয়ালিটি চলে আসবে। এই তো অন্ধকারের মতো দেখাচ্ছে, ওই জন্য লাইভেও করতে চাইনি। কোয়ালিটি এখন টাইম যদি ফোনের কোয়ালিটি যদি খারাপ হয়, মনে করো একবার ফোনটাই বেকার হয়ে গেছে এই টাইমটা। সন্ধ্যার আগে 4টা, 5:30টা, 4:30টা থেকে 5টা মধ্যে কোয়ালিটি যদি ফোনে যদি খারাপ উঠে, তাহলে মনে করো ফোনটা পুরা, কি বলে, চলে গেছে, এরকম কেস হয়ে গেছে আর কি। তাও চালাচ্ছি, এই জন্যেই আমি লাইভেও করতে চাইনি। এত অন্ধকার দেখাচ্ছে, দেখো না, এখন পরিষ্কারও দেখাচ্ছে না, তাহলে কি করে লোকের কাছে যাবে এত বাজে কোয়ালিটি নিয়ে? আর এমনিতে আমি কালো, আর এদিকে ফোনটাও কোয়ালিটি একবারে বাজে, তার মানে আর কিছুক্ষণ বাদে শুধু আমার দাঁতটাই দেখতে পাবে, আর আমাকেও দেখতে পাবে না। ওপো ফোনটা মাসে মাসে আপডেট চলে আসে, তাও মানে এত লোড আছে না এই ফোনটায়, এত লোডে থাকে, কোয়ালিটি একবারে খারাপ হয়ে গেছে, কি বলবো। নাহলে এত পরিষ্কার দেখাতো না এই টাইমটা, পরিষ্কারও হচ্ছে নি। আর কি করবে ভাই, সময়টা যদি খারাপ চলে যায় না, করার কিছু নাই, কাকেও কিছু বলতে পারবে নি। সেরকম আমারটাও হয়ে গেছে, সময় একবারে খারাপ যাচ্ছে। 1 বছর হলো চ্যানেল মনিটাইজেশন অন করতে পারলাম নি, এটাই সব থেকে আমার দুঃখের বিষয়। আর ভিডিওটাও সেরকম ভাইরালে গেল নি। আর ভিডিওগুলা যায় মোটামুটি ভাইরালে, বাজে টাজে ভিডিওগুলা ছাড়লে ভাইরালে যায়, নাহলে ভালো ভিডিও কেউ দেখতে চাইছে নি। এরকম হয়ে গেছে। ᱛᱚ ᱜᱟᱛᱮ ᱠᱚ, ᱟᱨᱦᱚᱸ ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱱᱚᱝᱠᱟ ᱜᱮ᱾ ᱟᱨ ᱪᱮᱫ ᱫᱚᱧ ᱢᱮᱱᱟ, ᱟᱢᱟᱨ ᱦᱚᱸ ᱟᱪᱪᱷᱮ ᱵᱞᱚᱜ ᱵᱷᱤᱰᱤᱭᱳ ᱤᱪᱪᱷᱟ ᱟᱪᱷᱮ ᱵᱞᱚᱜ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱟᱱᱟᱛᱮ, কি দিয়ে শুরু করব বলো। ব্লগ ভিডিওটা শুরু করলেও ভালো, একটা সাইড করে রাখাটা ভালো। সব থেকে বড় কথা হচ্ছে যে কোনো জিনিস একটা চেষ্টা করাটাই সব থেকে বড় কথা। এবার সফল হবে না হবে সেটা ব্যক্তিগত একটা ট্যালেন্টও থাকা দরকার। আর আমার ব্যাপারটা হচ্ছে সব থেকে ব্লগ কি ইউটিউবের কাজের ব্যাপারে আমি কিছুই জানতাম না। 6 মাস আমার জানতে সময় লেগে গেছে, ভিডিওটা কীভাবে এসইও করতে হবে, তারপর থাম্বনেল কীভাবে করতে হবে, ট্যাগ কাকে বলে, টাইটেল কাকে বলে, ডিসক্রিপশন কাকে বলে, সেটাও আমি জানতাম নি। এবার নিজে থেকে জানা মানে অনেকটা সময় লেগে গেছে আমার, প্রায় 6 মাস সময় লেগে গেছে। তারপর এই যে ইন্ট্রোডাকশন যে ভালোভাবে দিবে, সেটাও জানা ছিল না আমার সেরকমভাবে। তারপরে হচ্ছে কি, একটা ক্যামেরার সামনে বলাটাই আমার প্রায় 3 মাসের মতো লেগে গেছে, যে একটা ভালো লোকের সামনে ভালোভাবে কথা বলবো। এই যে আমি এখানে ব্লগ করছি, এই যে আমাদেরগুলা এইভাবে যে কথা বলবে, আমার সেই সাহসটাই হতো নি। সব থেকে বড় কথা, ওই করতে করতে আমার প্রায় 6-7 মাস কেটে গেছে। তাও এখন কিছুটা মোটামুটি হয়ে গেছে। আগে যে এরকমও বলতে পারতাম নি যে ভালোভাবে একটা ক্যামেরার সামনে কন্টিনিউ একটা কথা বলে মাথার মধ্যে একটা সাজিয়ে কথা বলতে হবে, সেটা, একটা ভিডিও প্রথম প্রথম কী করতাম, একটা ভিডিও এরকমভাবে করতাম, যখন আবার কেটে দিলাম, ডিলিট করে দিলাম, আরও করব। দিয়ে এই করতে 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 মোটামুটি এবার একা থেকে শেখা মানে একটা সময় লাগবে। আর ব্লগটাই হচ্ছে সব থেকে, ব্লগ করাটাই ভালো, যে কোনো চ্যানেল করাটাই কাজ, মানে ভালো কাজ করাটাই সব থেকে ভালো চেষ্টা। এবার কথাটা হচ্ছে কি, একটা সফল হবে সেটা হচ্ছে ব্যক্তিগত একটা ট্যালেন্টও থাকা দরকার। তারপর আমাদের তো সব থেকে বড় কথা হচ্ছে কি, কারো কাছে শিক্ষা তো নাই যে কীরকমভাবে একটা করব, কী পজিশনে কথা বললে অডিয়েন্স আমাদেরকে দেখবে, অডিয়েন্স আমাদেরকে ফলো করবে, সেটা তো জানা নাই। এবার নিজে থেকে জানতে গেলে এবার সময় লাগছে, সময় মানে ভালো লাগছে। আমারটাই কথা ধরো না, আমার এখনও মানে সেরকম লোকের সামনে যে একটা পাবলিক প্লেসে কথা বলবো, এখনও মোটামুটি বুকটা থরথর করে। আর এইসব জিনিস করাটা সব থেকে সাহস। তারপর লোক কি বলছে না বলছে, সেদিকের নজরটা না রাখাই ভালো। নিজের যেটা মনে করেছো, যেভাবে বলবে, সেটাই সব থেকে ইম্পর্ট্যান্ট জিনিস। এবার এখনও মোটামুটি, এখন অনেকটা হয়ে গেছে। আগে একদম আমাদের ঘরের লোকের সামনেও কথা বলতে পারতাম না আগে, যে এই যে আমরা রান্না করছি, এটা রান্না করছি, অমুকটা রান্না করছি, সেভাবে কথা বলবো, সেটাও আমার মানে সাহস হতো নি। এখন মোটামুটি হয়ে গেছে কিছুটা। তারপর প্রথম প্রথম যে কোনো জিনিস করতে গেলে লোক তো হাসাহাসি করবেই, সত্যি কথা বলতে। যে কোনো জিনিস করো না তুমি, হাসাহাসি করবেই। তারপর তোমাকে নিয়ে অনেক কিছু কথা বলবে, তোমার সামনে না বললেও মোটামুটি তোমার কানে চলে আসবে পরে যে এই এরকম করছে, করতে পারবে না, মানে কি বলবো, নেগেটিভটাই বেশি তোমার কাছে চলে আসবে, পজিটিভটা পাবে নি। এই ধৈর্যটাকে সব থেকে বড় করে, এই ধৈর্যটাকে সব থেকে রাখতে হবে যে আমি আমার মতো করে করব, লোক যে যাই বলুক, আমি ওদিকে কান দেবো না। এই সাহসটা যদি থাকতে পারে তাহলে ভালো, আর যদি না থাকতে পারে তোমার গেল, গেল বলতে সময় লাগবে, অনেকটা সময় লাগবে। এবার তোমার আমারটাই বলো না, অনেক দিন সময় লেগে গেল, না হলে ব্লগ চ্যানেল কম করে 6-7 মাসের মধ্যে মোটামুটি মনিটাইজেশন অন হয়ে যায়। সেরকমভাবে যদি ট্যালেন্টভাবে কথা বলতে পারো তাহলে 1-2 মাস, 3 মাস, 4 মাসের ভিতরে। আর আমার তো এসইও জিনিসটাই আমার জানা ছিল না যে কীরকমভাবে এসইও করতে হবে, এসইও জিনিসটা কী, সেটাই আমার জানা ছিল না। এখন মোটামুটি টুকটাক টুকটাক তারপর করতে করতে আমার এখন সাহস হয়ে গেছে। তো এখন বুঝতে পেরে গেছি, লোকের কাছে না জিজ্ঞাসা করলেও মোটামুটি নিজে থেকে। আবার আমি তো আর একটা চ্যানেল খুলবো ভাবছি, আর সেটা হিন্দিতে ব্লগটা, এই ব্লগটাই হিন্দিতেই করব। মানে চ্যানেলটার নামটাই অন্যভাবে থাকবে। আমি নতুন ফোন না কিনলে আর করতে পারছি না, এটাই আমার, এটা তো পুরা ড্যামেজে চলে গেছে। এবার এটাকে গ্রো করতে গেলে কন্টিনিউ ভিডিও দিতে হবে। এই চ্যানেলটাকে গ্রো করতে গেলে কন্টিনিউ ভিডিও দিতে হবে, এইটাই হচ্ছে সমস্যা। তোমারও ইচ্ছাটা কথা ভালো, চেষ্টা, ভালো জিনিসে করাটাই, চেষ্টা যে ভাবছো সেটাই সব থেকে ভালো। লোক অনেক কিছু বলবে, কি বলবো, লোক অনেক রকমভাবে বলবে, তোমার নেগেটিভটা বেশি তোমার কানে চলে আসবে, সেই ধৈর্যটাকেই রাখতে হবে। পজিটিভ খুব কমই আসবে, যারা জানে তারা পজিটিভ বলবে, আর যারা ইউটিউব সম্বন্ধে কি সোশ্যাল মিডিয়া সম্বন্ধে কিছুই জানে না তারা তো নেগেটিভ বলবেই বলবে। ᱠᱮᱴᱮᱡ ᱠᱚᱲᱟ ᱴᱩ ᱫᱟᱫᱟ, ᱱᱟᱢᱵᱟᱨ ᱦᱟᱛᱟᱣ ᱠᱮᱫ ᱛᱟᱢᱟᱹᱧ᱾ ᱦᱮᱸ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ ᱟᱨ ᱡᱮ ᱠᱳᱱᱳ ᱴᱟᱭᱤᱢ ᱨᱮᱜᱮ ᱧᱟᱢᱤᱧᱟᱢ, ᱠᱚᱞ ᱞᱮᱠᱷᱟᱱ ᱮᱱᱤ ᱴᱟᱭᱤᱢ ᱜᱮ ᱦᱟᱸᱜ ᱤᱧ ᱴᱷᱮᱱ ᱜᱮ ᱛᱟᱦᱮᱱᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ ᱟᱨ ᱢᱤᱫ ᱫᱤᱱ ᱱᱟᱢᱵᱟᱨ ᱜᱮ ᱦᱟᱸᱜ ᱵᱟᱞᱟᱝ ᱮᱯᱮᱢ ᱪᱟᱯᱟᱞ ᱫᱟᱲᱮᱣᱟᱫᱟ, ᱟᱹᱰᱤ ᱛᱮᱫ ᱜᱮ ᱦᱟᱸᱜ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱹᱰᱤ ᱜᱟᱱ ᱚᱱᱟ ᱠᱷᱚᱱ ᱞᱟᱦᱟ ᱛᱮᱦᱚᱸ ᱟᱹᱰᱤ ᱜᱟᱱ ᱦᱚᱲ ᱱᱚᱝᱠᱟ ᱜᱮᱠᱚ ᱦᱟᱛᱟᱣ, ᱟᱫᱚ ᱤᱱᱟᱹ ᱥᱚᱢᱚᱭ ᱫᱤᱥᱟᱹ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱦᱟᱸᱜ, ᱟᱨ ᱡᱮ ᱱᱚᱰᱮ ᱱᱟᱢᱵᱟᱨ ᱫᱚᱦᱚ ᱞᱮᱠᱷᱟᱱ ᱦᱟᱸᱜ ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱮᱰᱡᱟᱥᱴ ᱠᱟᱛᱮ ᱠᱚ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱠᱳᱱᱳ ᱚᱥᱩᱵᱤᱫᱷᱟ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱡᱮ ᱠᱳᱱᱳ ᱴᱟᱭᱤᱢ ᱜᱮ ᱦᱟᱸᱜ ᱯᱷᱳᱱ ᱨᱮᱦᱚᱸ ᱧᱟᱢᱤᱧᱟᱢ, ᱤᱧ ᱜᱤᱧ ᱛᱟᱦᱮᱱᱟ, ᱤᱧ ᱴᱷᱮᱱ ᱜᱮ ᱛᱟᱦᱮᱱᱟ, ᱵᱟᱝ ᱮᱴᱠᱮᱴᱚᱬᱮᱜᱼᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱᱟᱜ ᱥᱚᱢᱚᱥᱥᱟ ᱠᱷᱟᱱ ᱫᱚ ᱯᱷᱳᱱ ᱛᱮᱜᱮ ᱮᱯᱮᱢ ᱪᱟᱯᱟ ᱠᱩᱞᱤ ᱨᱚᱯᱚᱲᱚᱜᱼᱟ ᱵᱚᱱ᱾ ᱡᱩᱫᱤ ᱱᱚᱣᱟ ᱥᱮ ᱥᱚᱢᱚᱥᱥᱟ, ᱤᱧᱟᱹᱜ ᱡᱩᱫᱤ ᱥᱚᱢᱚᱥᱥᱟ ᱟᱢ ᱴᱷᱮᱱ ᱡᱩᱫᱤ ᱵᱟᱲᱟᱭ ᱛᱟᱦᱮᱱ ᱠᱷᱟᱱ ᱟᱹᱰᱤ ᱵᱮᱥᱚᱜᱼᱟ᱾ ব্লগ ভিডিও চেষ্টা করলে পারবো তো? ব্লগ ভিডিওটা করলে তো ভালো। এখন ব্লগটাই সবাই করছে, পারবে। মনে একটা ধৈর্য করে রাখো যে লোক, সব থেকে তোমার প্রবলেম হবে, লোক অনেক কিছু বলবে। এটাই তোমার মন থেকে মোটামুটি, মাথা থেকে তোমাকে সরিয়ে নিতে হবে যে লোক বলুক, আমি আমার মতো করব, লোক যে যাই বলুক। এই 3-4 মাস তোমার একটা কি হেট হয়ে থাকবে, ওই জিনিসটা হেট হয়ে থাকবে, অনেক টেনশনের মধ্যে চলে যাবে। টেনশন বলতে লোক বলবে, তারপর অনেক কিছু মানে কথা চলে আসবে। ব্লগটা ভালো তো, ব্লগটা হচ্ছে সব থেকে কন্টেন্ট এনি টাইম পাবে, ব্লগের কন্টেন্টটা এনি টাইম পাবে। আর অন্য কিছু চ্যানেল করতে গেলে তোমার সেদিকে এদিকে ছুটতে হবে। ব্লগটা হচ্ছে ঘরের মধ্যে নিজের একটা লাইফ, জীবনযাপনের একটা লোকের কাছে ভিডিও করে ছেড়ে দেওয়া। ব্লগটা এনি টাইম কন্টেন্ট পাবে, প্রত্যেক দিনই কন্টেন্ট পাবে। আমি ওই ব্লগ থেকেই শুরু করেছিলাম, কেন যে প্রত্যেক দিন আমি কন্টেন্টটা দিতে পারবো, ভিডিওটা দিতে পারবো। আর যারা জানেনি যে কোনো সোশ্যাল মিডিয়া সম্বন্ধে, তারা ব্লগ থেকে আমার হিসাবে করাটাই ভালো, কেননা ইউটিউবের সম্বন্ধে অনেক কিছু জানারও বিষয় থাকে। আর চ্যানেলটাও যদি সেরকম ভালোভাবে করতে পারো, চ্যানেলটাও ভালো গ্রো হবে। ব্লগটা সব থেকে আমার হিসাবে ব্লগ থেকেই শুরু করাটা ভালো। আর আমাদের তো সেরকম ল্যাপটপ কি কম্পিউটার থাকে না যে বড় কিছু একটা, যে নিউজ কিংবা কমেডিয়ান চ্যানেল কি এন্টারটেনমেন্ট চ্যানেল খুলবো। এন্টারটেনমেন্ট কিংবা কমেডিয়ান চ্যানেল করতে গেলে দু তিনজন লোক থাকাটা ভালো। কত বছর লাগবে চ্যানেল গ্রো করতে? তোমার কাছে গড়া, তুমি যেরকম ভিডিওটা দিতে পারবে আর যেরকম মানে লোক এমনভাবে কথা বলতে হবে, লোক যেমন তোমার কাছে একটু 5-10 মিনিট হলেও দেখে, সেরকমভাবে কথা বলতে হবে, একটা সাহস করে কথা বলতে হবে। এই যে আমি চলে এলাম, এখানে আমাদের এই যে কাজগুলো হচ্ছে, কিংবা মেলাতে চলে এসছো, একটা ফানি হিসাবে, কমেডিয়ান হিসাবে কথা বলা, তোমাকে যেমন দেখে সেরকমভাবে একটা ই করতে হবে, কথা বলতে হবে। আগে কি মাথার মধ্যে একটা সাজিয়ে যে এই জিনিস থেকে শুরু করব, এই জিনিস থেকে এই জিনিসটাই শেষ করব, সেই রকম গুছিয়ে একটা কথা বলতে হবে আর পরিষ্কার কথা বলতে হবে। আর ডাইরেক্ট ক্যামেরার দিকে চোখ রেখে কথা বলতে হবে। ওই সাহসটা যদি থাকে তাহলে কোনো অসুবিধা হবে না। আর কথা বলার সময় হড়বড়ানোর কিছু দরকার নয়, যেগুলা কথা বললে একদম পরিষ্কার, যেমন লোক বুঝতে পারে যে এই জিনিসটা বলতে চাইছে, এই জিনিসটা দেখাতে চাইছে, যেমন লোক তোমাকে দেখে কিছু একটা বুঝতে পারে। কত বছর লাগবে? এটা হচ্ছে বছর কিংবা তোমার কাছে একটা ডিপেন্ডস করে কীরকম। ওটা হচ্ছে কি, একটা সিনেমা জগতের মতো একটা ভালো যদি করতে পারো, তোমাকে ভালো, সবাই তোমার দিকে নজর চলে আসবে। যদি ভালো যদি করতে না পারো, তোমার সেরকম নজরে যাবে নি। আমার যেমন ধরো না, আমার সেরকমভাবে করতে পারলাম নি, এই তো 1 বছর চলে এলো, সেরকমভাবে ভিউসও গেল নি। এই যায় মোটামুটি, এখন টুকটাক যাচ্ছে। এবার নিজের কাছে গড়া, কীরকমভাবে তোমাকে দেখাতে পারো, এই যে হচ্ছে কথাটা। আমার হিসাবে ব্লগ থেকে। তোমার বাড়ি কোথায় বলবে? আমার বাড়ি হচ্ছে পশ্চিম মেদিনীপুর। আর তোমার বাড়ি একটু বলবে কোথায়? আমার বাড়ি হচ্ছে পশ্চিম মেদিনীপুর, পশ্চিম মেদিনীপুরই সামনে, আমাদের মেদিনীপুর টাউন থেকে একবারে সামনেই। আর মেদিনীপুর টাউনে তো আমার শ্বশুর বাড়ি আছে সামনেই, কোনো অসুবিধা নেই, টাউনের মধ্যেই শ্বশুর বাড়ি আছে। আমি তো এই ব্লগ থেকেই শুরু করেছিলাম, কেননা আমি কিছুই জানতাম নি। সব থেকে বড় কথা হচ্ছে, আর ব্লগটা সেরকম, ব্লগ চ্যানেলটা কারো রিচ থাকবে নি যে তোমাকে একটা কপিরাইট দিবে কিংবা লোকের ঝামেলার মধ্যে পড়বে, সেটা কোনো রিস্ক থাকবে না। আর যে কোনো চ্যানেল করতে গেলে না, এই যে বলো না, নিউজ চ্যানেল, লোকের একটা নিউজ মানে অনেক ঝামেলা। আর আমাদের মতো হিসাব মতো, আমাদের মতো লোক মোটামুটি এই ব্লগ থেকেই শুরু করাটাই ভালো। তোমার ইউটিউবে যদি অনেক অভিজ্ঞতা চলে আসে, তাহলে অন্য চ্যানেল ট্রাই করতে পারবে। আর সব থেকে বড় কথা হচ্ছে নিজের থেকে জানলে সব থেকে সুবিধা, লোকের কাছে জানাটা অনেক ব্যাপার হয় আর কি। মানে সে লোক সময় দিবে না দিবে নি, তোমার কাছে সেরকম কথা বলবে না বলবে নি, চ্যানেলের সম্বন্ধে কি যে কোনো সম্বন্ধে। আর নিজের থেকে একটা ব্লগের মধ্যে ব্লগ ভিডিওটা করলে নিজের থেকে অনেক অভিজ্ঞতা চলে আসবে যে এরকমভাবে ভিডিও করলে লোক বেশি দেখছে, তাহলে এর থেকে আরও একটু ভালোভাবে করব কিংবা আমার ভালো করার চেষ্টা করব। কালকে এর থেকে আজকে যেমন 100-150 জন দেখেছে, কালকে যেমন 500-600 লোক যেমন দেখতে পারে, এটা একটা উদ্দেশ্য থাকা দরকার। আর এডিটিংটা সব থেকে ইম্পর্ট্যান্ট জিনিস। এডিট করাটা সব থেকে ইম্পর্ট্যান্ট জিনিস হচ্ছে এডিটিং। এডিটিংটা শেখাটা খুব ভালো। তোমার নাম আর নাম্বার দাও। আমার নাম্বার আছে চ্যানেলের ডিসক্রিপশনে, নাম্বারটা দেওয়া আছে, ওখান থেকে নিয়ে নেবে। চ্যানেলের ডিসক্রিপশনটা নাম্বারটা পুরো দেওয়া আছে। এই তো একটু আগে একজন আমার নাম্বার নিয়ে নিল, ᱠᱮᱴᱮᱡ ᱠᱚᱲᱟ 2 নাম্বারটা এখনই নিয়ে নিল। আর ওখান থেকে নিয়ে নেবে, চ্যানেলের ডিসক্রিপশনতে নাম্বারটা দেওয়া আছে। আর তোমার বাড়িটা একটু জানালে ভালো হতো। নিউ অল গেমিং, মনে হয় সামনাসামনি। আমার বাড়ি বাঁকুড়া জেলায় বাগডিয়া বাড়ি। আচ্ছা, শুনেছি বাগডিয়াটা, তাহলে তো খুব দূরে নয়। বাঁকুড়াতেও আমার সাবস্ক্রাইবার আছে আমাদের কাস্টের, সেও অনেক ভিডিও আমার দেখে, অনেক কথা হয়, ভিডিওর মাধ্যমে কথা হয়। তারপর লাইভে আজকে আসেনি, সে একটু ব্যস্ততার মধ্যে থাকে, না হলে সেও বাঁকুড়ার মধ্যে, বাঁকুড়া থেকেই লাইভটা দেখে। আমার নাম্বারটা ওই ইয়াতে দেওয়া আছে, চ্যানেল। ᱡᱚᱦᱟᱨ ᱜᱮ ᱫᱟᱫᱟ᱾ ᱦᱮᱸ, ᱡᱚᱦᱟᱨ ᱜᱮ, ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱢ ᱛᱟᱵᱚᱱᱟ? ᱱᱤᱭᱩ ᱚᱞ ᱜᱮᱢᱤᱝ, ᱳᱠᱷᱟᱱ ᱛᱷᱮᱠᱮ ᱱᱟᱢᱵᱟᱨᱴᱟ ᱱᱤᱭᱮ ᱱᱤᱵᱮ᱾ চ্যানেল ডিসক্রিপশনতে নাম্বারটা দেওয়া আছে। ᱟᱠᱟᱥ ᱯᱟᱜᱽᱞᱟ ᱵᱞᱚᱜ ᱪᱮᱱᱮᱞ, ᱡᱚᱦᱟᱨ ᱜᱮ ᱫᱟᱫᱟ᱾ ᱦᱮᱸ, ᱡᱚᱦᱟᱨ ᱜᱮ, ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱞᱟᱹᱭ ᱛᱟᱞᱟᱝ ᱢᱮ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱪᱮᱫ ᱞᱮᱠᱟ, ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱥᱮ ᱵᱟᱝ? ᱟᱨ ᱦᱚᱸᱜᱼᱚᱭ ᱞᱟᱭᱤᱵᱷ ᱞᱟᱲᱟ ᱦᱩᱭ ᱠᱟᱱᱟ, 47 ᱢᱤᱱᱤᱴ ᱦᱩᱭᱱᱟ ᱞᱟᱲᱟ ᱠᱟᱛᱮ᱾ ᱟᱨ ᱟᱞᱮ ᱫᱚ ᱱᱤᱭᱟᱹ ᱜᱷᱟᱹᱲᱤᱡ ᱮᱠᱫᱚᱢ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱜᱮ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ, ᱱᱟᱯᱟᱭ ᱜᱮᱭᱟᱞᱮ᱾ ᱢᱟᱨᱠᱮᱴ ᱨᱮ ᱫᱟᱫᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ, ᱢᱟᱨᱠᱮᱴ ᱮᱢ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱢᱟᱨᱠᱮᱴ ᱵᱷᱤᱛᱤᱨ ᱠᱷᱚᱱᱟᱜ ᱦᱚᱸ ᱠᱟᱹᱴᱤᱡ ᱥᱚᱢᱚᱭᱮᱢ ᱮᱢ ᱟᱠᱟᱫ ᱛᱟᱵᱚᱱᱟ, ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱞᱮ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ ᱟᱨ ᱫᱚᱢᱮ ᱞᱟᱹᱠᱛᱤ ᱠᱷᱟᱱ ᱫᱚ ᱦᱟᱸᱜ ᱢᱟᱨᱠᱮᱴ ᱥᱮᱫ ᱜᱮ ᱫᱷᱮᱭᱟᱱᱟᱜ ᱢᱮ, ᱪᱮᱫ ᱞᱟᱹᱠᱛᱤ ᱞᱟᱹᱜᱤᱫ ᱮᱢ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ ᱦᱟᱸᱜ᱾ ᱟᱵᱚ ᱫᱚ ᱯᱚᱨᱮ ᱦᱚᱸᱵᱚᱱ ᱧᱟᱯᱟᱢ ᱨᱮᱦᱚᱸ ᱠᱳᱱᱳ ᱚᱥᱩᱵᱤᱫᱷᱟ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ᱾ ᱛᱮᱦᱮᱧ ᱫᱚ ᱦᱟᱸᱜ ᱱᱚᱛᱮ ᱨᱤᱧ ᱦᱮᱡ ᱟᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ, ᱟᱞᱮᱭᱟᱜ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱥᱮᱫ ᱨᱮ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱪᱟᱥ ᱟᱵᱟᱫ ᱠᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱦᱩᱲᱩ ᱠᱚ, ᱥᱤᱛᱩᱝ ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱦᱩᱲᱩ ᱠᱚ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱜᱮ ᱦᱟᱸᱜ ᱨᱚᱦᱚᱭᱚᱜᱼᱟ ᱟᱞᱮ ᱱᱚᱛᱮ ᱫᱤᱥᱚᱢ ᱨᱮᱢᱟ᱾ ᱟᱨ ᱵᱚᱨᱥᱟ ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱦᱚᱸ ᱨᱚᱦᱚᱭᱚᱜᱼᱟ ᱟᱨ ᱥᱤᱛᱩᱝ ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱦᱚᱸ ᱨᱚᱦᱚᱭᱚᱜᱼᱟ᱾ ᱱᱚᱝᱠᱟ ᱯᱩᱨᱟᱹ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱜᱮ ᱨᱚᱦᱚᱭ ᱟᱠᱟᱱᱟ ᱱᱚᱛᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱯᱟᱦᱴᱟ ᱦᱚᱸ᱾ ᱚᱲᱟᱜ ᱛᱮ ᱪᱟᱞᱟᱣ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱪᱪᱷᱟ, ᱦᱮᱸ, ᱦᱮᱸ, ᱚᱲᱟᱜ ᱛᱮᱜᱮ ᱨᱩᱣᱟᱹᱲ ᱞᱮᱱ ᱢᱮ᱾ ᱟᱨ ᱪᱮᱫ ᱛᱮᱢ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ? ᱟᱹᱰᱤ ᱥᱟᱵᱫᱷᱟᱱ ᱛᱮᱜᱮ ᱨᱩᱣᱟᱹᱲ ᱛᱟᱵᱚᱱ ᱢᱮ, ᱱᱟᱯᱟᱭ ᱛᱮᱜᱮ ᱨᱩᱣᱟᱹᱲ ᱛᱟᱵᱚᱱ ᱢᱮ᱾ ᱦᱟᱹᱭᱯᱟᱹᱴᱩ ᱨᱮᱱᱟᱜ ᱫᱚᱨᱠᱟᱨ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱥᱚᱢᱚᱭ ᱦᱟᱹᱭᱯᱟᱹᱴᱩ ᱡᱤᱱᱤᱥ ᱜᱮ, ᱢᱟᱱᱮ, ᱩᱥᱟᱹᱨᱟ ᱡᱤᱱᱤᱥ ᱜᱮ ᱠᱷᱟᱨᱟᱯᱟ᱾ ᱡᱟᱦᱟᱱ ᱡᱤᱱᱤᱥ ᱩᱥᱟᱹᱨᱟ ᱫᱷᱟᱨᱟᱢ ᱠᱚᱨᱟᱣ ᱞᱮᱠᱷᱟᱱ ᱜᱮ ᱵᱟᱹᱲᱤᱡᱚᱜᱼᱟ᱾ ᱢᱟᱱᱮ, ᱥᱚᱢᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱠᱚᱨᱟᱣ ᱞᱮᱠᱷᱟᱱ ᱡᱟᱦᱟᱱ ᱡᱤᱱᱤᱥ ᱜᱮ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭᱚᱜᱼᱟ᱾ भैया, हम घर तरफ जा रहे हैं, अभी मार्केट से निकल ले। ठीक है भाई, ठीक है, आराम से आना घर, और घर आके बात करेंगे। ठीक है, ठीक है, कोई बात नहीं है। ठीक है भाई, ठीक है, ठीक है। ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱟᱨᱟᱢ ᱛᱮ ᱨᱩᱣᱟᱹᱲ ᱛᱟᱵᱚᱱ ᱢᱮ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱦᱟᱸᱜ᱾ তোমার নাম্বার নিয়েছি দাদা, আমি কখন ফোন করব? যে কোনো টাইম আমাকে ফোন করলেই পাবে, যে কোনো টাইম। আর লাইভ থেকে বেরিয়ে গেলেও এখনও যে কোনো টাইম আমার, যে কোনো टाइम। मार्केट में आई थी, इसलिए लाइव में नहीं जुड़ पाई हम और लेट हुआ हैं, वो पाए हैं और लेट हुआ है, हम चलते हैं। ठीक है भाई, ठीक है, आकाश पागला ब्लॉग, ठीक है। ঠিক আছে, যে কোনো সময় ফোন করলে আমাকে পাবে, একটু জানাবে, ফোন করে জানাবে যে আমি এই বলছি, না হলে আমার কাছে অনেকই ফোন চলে আসে। আর অনেকই বদমাশ লোকও আছে যে ফোন করে অনেক উল্টাপাল্টা বলে দেয়। আর নিউ অল গেমিং, তুমি বলবে যে আমি নিউ অল গেমিং থেকে বলছি, তাহলে আমি বুঝতে পারবো। আর তোমার নাম্বারটা নিউ অল গেমিং, তুমি যখন ফোন করবে, ফোনটা রিসিভ করার পরে যে বলবে আমি নিউ অল গেমিং বলছি দাদা, আর কথা বলবো, ঠিক আছে? না হলে এমন নাম্বারটা দেওয়া আছে ঠিকই, কিন্তু লোক যে এমনভাবে কথা বলে, তাদেরকে আমি বলি, তোমাদের যদি দরকার, সেরকম যদি দরকার থাকে, সেরকমভাবে কথা বলো না, যে কোনো একটা জানার বিষয় যদি থাকে, আমি যতটা জানি তোমাদেরকে বলে দিব, আর আমার যদি জানার না থাকে, সেটাও বলে দিব। আর তা না করে উল্টা পাল্টা বলে দেয়, যাই তাই বলে দেয়। ঠিক আছে, অল গেমিং, আর ফোন করার সময় বলবে যে আমি নিউ অল গেমিং বলছি, তাহলে আমি তোমার নাম্বারটাও সেট করে রাখবো। তারপর भैया आपके डिस्क्रिप्शन नंबर है लेंगे, नंबर हम लेंगे, उसके बाद हम कॉल करेंगे। आज लाइव में नहीं जुड़ पाएंगे, कुछ नंबर आते हैं। ठीक है, ठीक है, आकाश पगला ब्लॉग, और जब लाइव एंड करेंगे ना, ठीक है, डिस्क्रिप्शन में हमारा नंबर है, उसी पे ले लेना और बातचीत करेंगे। ठीक है, कोई बात नहीं है, ठीक है, ठीक है, ठीक है भाई, आकाश पगला ब्लॉग, ठीक है, ठीक है। ᱟᱨ ᱯᱷᱳᱱ ᱥᱚᱢᱚᱭ ᱞᱟᱹᱭ ᱛᱟᱞᱟᱝ ᱢᱮ ᱡᱮ ᱱᱩᱭᱤᱧ ᱢᱮᱱᱫᱟ ᱦᱟᱸᱜ, ᱟᱠᱟᱥ ᱯᱟᱜᱽᱞᱟ ᱵᱞᱚᱜ ᱪᱮᱱᱮᱞ ᱤᱧ ᱢᱮᱱᱫᱟ, ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭᱚᱜᱼᱟ᱾ ᱟᱨ ᱠᱚᱛᱚ ᱜᱩᱞᱳ ᱟᱹᱰᱤ ᱟᱛᱟᱢ ᱵᱚᱫᱢᱟᱥ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱦᱟᱛᱟᱣ ᱠᱟᱫᱟ ᱱᱟᱢᱵᱟᱨ ᱠᱚ, ᱫᱤᱱᱟᱹᱢ ᱠᱚ ᱯᱷᱳᱱᱟ, ᱫᱤᱱ ᱪᱮᱫ ᱮᱢ ᱢᱮᱛᱟ ᱠᱚᱣᱟ, ᱟᱹᱰᱤ ᱵᱟᱝ ᱴᱷᱤᱠ ᱠᱚ ᱯᱷᱳᱱᱟ ᱠᱚ᱾ ᱛᱟᱣ ᱟᱹᱲᱤᱥ ᱵᱟᱹᱧ ᱟᱹᱲᱤᱥ ᱟᱠᱚ ᱜᱮᱭᱟ, ᱡᱷᱚᱛᱚ ᱦᱚᱲ ᱜᱮ ᱢᱮᱛᱟ ᱠᱚᱣᱟᱹᱧ ᱟᱯᱮᱭᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱠᱷᱟᱱ ᱫᱚ ᱞᱟᱹᱭ ᱯᱮᱥᱮ, ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱞᱟᱸᱫᱟ ᱟᱛᱮᱫ ᱜᱤᱧ ᱞᱟᱹᱭ ᱟᱠᱚᱣᱟ᱾ ओके बाय, ठीक है, ठीक है, ठीक है। आकाश पगला ब्लॉग, ठीक है, फ़ोन पे बात करेंगे, नंबर है, ले लेना। ठीक है, कोई बात नहीं है। ᱟᱠᱟᱥ ᱯᱟᱜᱽᱞᱟ ᱪᱮᱱᱮᱞ 2, ᱴᱷᱤᱠ ᱦᱮ, ᱴᱷᱤᱠ ᱦᱮ, 02᱾ ᱫᱷᱤᱨᱮ ᱫᱷᱤᱨᱮ ᱡᱟᱵ ᱟᱭᱮᱸᱜᱮ ᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱢᱟ ᱦᱚᱲ ᱵᱟᱝ ᱠᱚ ᱡᱚᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱵᱚᱱᱟ, ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱟᱹᱰᱤ ᱠᱚᱢ ᱫᱷᱟᱨᱟ ᱦᱚᱲ ᱜᱮᱠᱚ ᱦᱮᱡ ᱮᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱞᱟᱥᱴ ᱢᱮ 02, ᱴᱷᱤᱠ ᱦᱮ, ᱴᱷᱤᱠ ᱦᱮ, ᱴᱷᱤᱠ ᱜᱮᱭᱟᱧ ᱵᱩᱡᱽ ᱠᱟᱫᱟ, 02, ᱟᱪᱪᱷᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱞᱟᱥᱴᱮ 02, ᱴᱷᱤᱠ ᱟᱪᱷᱮ, ᱴᱷᱤᱠ ᱟᱪᱷᱮ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱰᱟᱱ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱦᱟᱸᱜ, ᱨᱚᱯᱚᱲᱟᱞᱟᱝ ᱦᱟᱸᱜ᱾ ᱟᱹᱰᱤ ᱞᱚᱜᱚᱱ ᱫᱷᱟᱨᱟ ᱜᱮ ᱯᱷᱳᱱ ᱜᱚᱫ ᱠᱟᱜ ᱢᱮᱥᱮ ᱦᱟᱸᱜ, ᱱᱟᱢᱵᱟᱨ ᱤᱧ ᱴᱷᱮᱱ ᱨᱤᱥᱤᱵᱷ ᱞᱮᱱᱠᱷᱟᱱ ᱜᱮ ᱯᱩᱨᱟᱹᱧ ᱞᱳᱰ ᱠᱟᱛᱮᱧ ᱫᱚᱦᱚᱭᱟ᱾ ᱟᱫᱚ ᱮᱱᱤ ᱴᱟᱭᱤᱢ ᱜᱮᱞᱟᱝ ᱨᱚᱯᱚᱲ ᱤᱫᱤᱜᱼᱟ᱾ ᱟᱹᱰᱤ ᱜᱟᱱ ᱦᱚᱲ ᱱᱟᱢᱵᱟᱨ ᱱᱚᱝᱠᱟ ᱜᱮ ᱦᱟᱛᱟᱣ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱨᱚᱯᱚᱲ ᱵᱟᱲᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱹᱰᱤ ᱜᱟᱱ ᱦᱚᱲᱟᱜ ᱜᱮ ᱱᱟᱢᱵᱟᱨ ᱵᱩᱜᱤ ᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱨᱚᱯᱚᱲ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱱᱤᱭᱟᱹ ᱜᱮ ᱢᱟᱹᱱᱢᱤ ᱡᱤᱭᱚᱱ ᱨᱮᱫᱚ ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ, ᱡᱮ ᱦᱚᱸᱜᱼᱚᱭ ᱡᱮ ᱮᱠ ᱫᱩᱥᱨᱮ ᱠᱮ ᱥᱟᱛᱷ ᱢᱤᱫᱴᱟᱝ ᱢᱤᱞ ᱡᱩᱞ ᱠᱮ ᱛᱟᱦᱮᱸ, ᱛᱟᱨᱯᱚᱨ ᱥᱩᱠ ᱫᱩᱠ ᱦᱟᱹᱴᱤᱧ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱢᱚᱱᱮ ᱨᱟᱣᱟᱞ, ᱱᱤᱭᱟᱹᱴᱟᱜ ᱜᱮ ᱡᱷᱚᱛᱚ ᱠᱷᱚᱱᱟᱜ ᱟᱹᱰᱤ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱢᱟ ᱚᱠᱚᱭ ᱪᱚ ᱚᱠᱟᱨᱮᱱ ᱪᱮᱫᱠᱟᱱ ᱚᱵᱚᱥᱛᱟ ᱨᱮᱪᱚ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ, ᱟᱹᱰᱤ ᱜᱟᱱ ᱡᱤᱭᱚᱱ ᱨᱮᱢᱟ ᱟᱹᱰᱤ ᱜᱟᱱ ᱫᱩᱠ ᱥᱩᱠ ᱠᱚ ᱛᱟᱦᱮᱱᱟ᱾ ᱮᱱᱛᱮ ᱨᱮᱦᱚᱸ ᱡᱮ ᱦᱚᱸᱜᱼᱚᱭ ᱢᱤᱫ ᱵᱮᱲᱟ ᱥᱮ 1 ᱜᱷᱚᱱᱴᱟ ᱥᱮ 1 ᱢᱤᱱᱤᱴ ᱵᱩᱜᱤ ᱥᱟᱞᱟᱜ ᱵᱟᱹᱲᱤᱡ ᱥᱟᱞᱟᱜ ᱵᱚ ᱨᱚᱯᱚᱲ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱜᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱢᱟᱹᱱᱢᱤ ᱡᱤᱭᱚᱱ ᱨᱮᱫᱚ ᱱᱚᱣᱟ ᱜᱮ ᱟᱹᱰᱤ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ, ᱡᱮ ᱮᱠ ᱫᱩᱥᱨᱮ ᱠᱮ ᱥᱟᱛᱷ ᱢᱤᱫᱴᱟᱝ ᱥᱩᱞᱩᱠ ᱥᱟᱹᱜᱟᱹᱭ ᱥᱟᱞᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱛᱟᱦᱮᱸ, ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ᱾ ठीक है, ठीक है, ठीक है भाई, ठीक है। और अभी तो कोई नहीं है, 0 दिखा रही है। ᱨᱮᱭᱟᱲ ᱦᱚᱸ ᱨᱮᱭᱟᱲ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱞᱟᱭᱤᱵᱷ ᱤᱧ ᱵᱚᱱᱫ ᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱫᱚ ᱦᱟᱸᱜ ᱠᱚᱢᱮᱱᱴ ᱠᱚ, ᱛᱮᱦᱮᱧ ᱢᱟ ᱟᱹᱰᱤ ᱠᱚᱢ ᱦᱚᱲ ᱜᱮᱠᱚ ᱡᱚᱲᱟᱣ ᱞᱮᱱᱟ, ᱟᱹᱰᱤ ᱠᱚᱢ ᱜᱮ᱾ ᱱᱚᱝᱠᱟ ᱜᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱱᱤᱭᱟᱹ ᱠᱚᱴᱟ ᱫᱤᱱ ᱢᱟ, ᱵᱮᱥ ᱦᱚᱲ ᱜᱮ ᱵᱟᱝ ᱠᱚ ᱡᱚᱲᱟᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱠᱚᱢ ᱫᱷᱟᱨᱟ ᱦᱚᱲ ᱠᱚ ᱡᱚᱲᱟᱜ ᱠᱟᱱᱟ᱾ 1 ᱜᱷᱚᱱᱴᱟ ᱦᱩᱭᱱᱟ, ᱤᱧ ᱵᱷᱟᱹᱵᱤᱛ ᱫᱟᱹᱧ ᱦᱟᱨ ᱫᱤᱱ ᱜᱮ ᱦᱟᱸᱜ ᱞᱟᱭᱤᱵᱷ 5ᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱤᱧ ᱪᱟᱹᱞᱩᱭ ᱛᱟᱵᱚᱱᱟ᱾ ᱫᱤᱱᱟᱹᱢ ᱫᱤᱱ ᱜᱮ ᱦᱟᱸᱜ ᱞᱟᱭᱤᱵᱷ ᱨᱤᱧ ᱦᱤᱡᱩᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱥᱚᱢᱚᱭ ᱠᱚᱨᱮᱱᱟᱜ ᱜᱮ ᱟᱹᱰᱤ ᱤᱢᱯᱚᱨᱴᱮᱱᱴ ᱜᱚᱫᱚᱜ ᱜᱮᱭᱟ᱾ ᱟᱹᱰᱤ ᱜᱟᱱ ᱠᱟᱹᱢᱤ ᱠᱚ, ᱥᱚᱝᱥᱟᱨ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱠᱚ ᱥᱮ ᱟᱹᱰᱤ ᱜᱟᱱ ᱜᱮ ᱛᱟᱦᱮᱸ ᱜᱚᱫᱚᱜᱼᱟ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱞᱮᱠᱟ ᱛᱮᱫᱚ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮᱧ ᱴᱟᱴᱟ ᱵᱟᱭ ᱵᱟᱭ ᱟᱵᱚᱱ ᱠᱟᱱᱟ ᱦᱟᱸᱜ᱾ ᱟᱨ ᱡᱚᱛᱚ ᱜᱮ ᱱᱟᱯᱟᱭ ᱛᱮᱵᱚ ᱛᱟᱦᱮᱱᱟ, ᱱᱟᱯᱟᱭ ᱛᱮᱜᱮ ᱵᱚ ᱛᱟᱦᱮᱸ ᱠᱚᱜᱼᱟ᱾ ᱱᱤᱭᱟᱹ ᱢᱮᱱ ᱠᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱞᱟᱭᱤᱵᱷ ᱫᱚ ᱦᱟᱸᱜ ᱤᱧ ᱢᱩᱪᱟᱹᱫ ᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ᱾